ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، އިކޮނޮމިކް އެންޑް ޔޫތު ކައުންސިލުން މިއަދު މި ނޫސްވެރިންނާ މި ބައްދަލު ކޮށްލަނީ، މި އިކޮނޮމިކް ކައުންސިލުން ކުރަމުންދާ މަސައްކަތްތަކާ ބެހޭ ބައެއް ވާހަކަތައް ދަންނަވާލުމަށާ އެއްކޮށް، އަޅުމެން ތެރޭގަ މި ވަނީ އިއްޔެން ފެށިގެން ތަންކޮޅެއް ހިތްހަމަ ނުޖެހުން ނުވަތަ ކަންބޮޑުވުން މި ފާޅުވާ ގޮތަށް މި ވޯލްޑް ބޭންކުގެ ރިޕޯޓަކަށް ރިއާޔަތްކޮށްފަ ނެރެފަ ހުރި ބައެއް ވާހަކަތައް މި އަނެއް އަޅުމެން ސާފުކޮށްލަދޭން ބޭނުން ވާތީވެ، އެއާ ބެހޭ ބައެއް ވާހަކަތަކާ އެއްކޮށް. އަޅުގަނޑު ދަންނަވާނީ އިކޮނޮމިކް އެންޑް ޔޫތު ކައުންސިލުން ކުރީގަވެސް ދަންނަވާފަ ވާނެ ފަދައިން މި މަސައްކަތްތައް މި ކުރުމުގެ ރައީސް ޔާމީންގެ އެންމެ ބޮޑު ބޭނުމަކީ ރާއްޖޭގެ އިޤްތިޞާދު ވަކި ދިމާލަކަށް ބައްޓަންކޮށްގެން ގެންދިޔުމަށްޓަކާ ހުރިހާ ޕްރޮޖެކްޓްސްތަކެއް އެއް ދިމާލަކަށް އައިސް މި ހުރިހާ އިކޮނޮމިކް ވަޒީރުން އެ ކަންތައްތައް ބަލަހައްޓައިގެން ރައީސްގެ ލަފާފުޅުގެ މަތިން އަޅުގަނޑުމެން ވަކި ދިމާލަކަށް ގެންދިޔުން. އެހެންވީމަ ރާއްޖޭގެ މި ކުރިއެރުމަށް އަޅުގަނޑުމެން މި ކުރާ ހުރިހާ މަސައްކަތްތައް އިޤްތިޞާދީ ގޮތުން ރާއްޖެއަށް އެންމެ ފައިދާވާނެ ގޮތެއްގެ މަތިން ގެންދިޔުމުގަ މި ލަފާ ދިނުމަށްޓަކާ އޮންނަ މި ކައުންސިލެއް މި ކައުންސިލަކީ. އެހެންވީމަ މި ހިނގާ ޕްރޮޖެކްޓްތަކުގަ ހަމަ ހުރިހާ ބޮޑެތި ޕްރޮޖެކްޓްތަކެއް ހެން މި ކައުންސިލަށް އައިސް ވާހަކަ ދެކެވި ކުންފުނިތަކުގެ މަސައްކަތްތައްވެސް ހަމަ މި ކުރިއަށް ދާގޮތް މި ކައުންސިލުން ބަލައިގެން ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ރައީސް ޔާމީންގެ އިޤްތިޞާދީ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ޒިންމާދާރުކަމާ އެއްކޮށް މަސައްކަތް ކުރަމުން ދާ ވާހަކަ. ތިޔަބޭފުޅުންނަށް މިހާރު މި ފެނިވަޑައިގަންނަވާނެ މި ބްރިޖުގެ މަސައްކަތް ހަމަ ފެށިގެން ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. އިރާދަކުރެއްވިއްޖިޔާމުން މި ދެ ހަފްތާއެއްހާ ދުވަސްދުވަހު ތެރޭގަ މި ޓާމިނަލް ބިލްޑިންގެ މަސައްކަތް ފެށިގެން ދާނެ. ހަމަ އެއާއެއްކޮށް މި ލާމަތޮޅުގަ މި ހިނގާ ބޮޑެތި ޕްރޮޖެކްޓްސްތަކާ ރަށްރަށުގަ އަތޮޅުތަކުގަ ހިނގާ ހަމަ ބޮޑެތި ޕްރޮޖެކްޓްސްތައް މިހާރު ހިނގަމުން އެނގިވަޑައިގަންނަވާނެ ރައީސް ޔާމީން އެ ވަޑައިގަންނަވަނީ އެ ތަންތަނުގަ މި އަނެއް މި ހުޅުވާ ދެއްވުމަށްޓަކާ އަނެއް ވަރަށް އަވަދި ނެތި ދަތުރުފުޅުތައް ކުރައްވަމުން. އެއީ ދެ އަހަރު ބައިވީ އިރުގަ ނުވަތަ ދެ އަހަރު ބައިވާން އަޅުގަނޑުމެންގެ ސަރުކާރަށް އަންނަ އިރުގަ ފެށިފަ ހުރި ޕްރޮޖެކްޓްސްތައް ގެ މި ކޮންސްޓްރަކްޝަން ޕީރިއަޑް ދެ އަހަރު ގާތްގަނޑަކަށް މި އޮންނަނީ ނިމިގެން މި އޭގެ ފައިދާ ދިވެހި ރައްޔިތުންނަށް ލިބެމުންދާ ދުވަސްވަރެއް މި. އެހެން މިކަހަލަ ދުވަސްވަރަކާ ބަލާފަ މި އަނެއް އިންވެސްޓަރުންނަށް ކޮންމެސް ވަރެއްގެ މި އަނެއް ރަނގަޅު ނޫން ސިގްނަލްތަކެއް ލިބޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހަބަރުތަކެއް ފެތުރިގެން ދިޔުމަކީ އެއީ މުޅި ދިވެހި ގައުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ގެއްލުމެއް. އެހެންވީމަ އެގޮތަށް އެ ވާހަކަތައް މި ނުގެނައުމަށް އަދި އެ ކަންކަމުގަ ދެކޮޅު ބައްލަވާފަ ރަނގަޅަށް އެ ރިޕޯޓުގަ އޮންނަ އެއްޗެއް މި ވީހާވެސް ބޮޑަށް މި އަނެއް ރައްޔިތުންނަށް ގެނެސްދެވޭތޯ ބެލުމަކީ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އެގޮތުން ބަލާއިރުގަ މި އަޅުމެންގެ ތެރޭގަ މި ނުކުންނަ ބައެއް ވާހަކަތަކަކީ ސަރުކާރުން މިހާރު މި ހިންގާ ބޮޑެތި ޕްރޮޖެކްޓްތަކަކީ ގައުމަށް ހުރި ނުރައްކަލެއް ކަމަށް. މި ވޯލްޑް ބޭންކްގެ ރިޕޯޓުގެ އެއްވެސް ތަނެއްގަ މިކަމާ ބެހޭ ގޮތުން އެއްވެސް އެއްޗެއް ވިދާޅުވެފައެއް ނެތް. އަޅުގަނޑަށް ހީވަނީ މި އަނެއް ރިފާ ކުރައްވާ ރިޕޯޓަކީ މި ސްޕްރިންގް 2016ގަ ވޯލްޑް ބޭންކުން ނެރެފައި ރިޕޯޓެއް. އެ ރިޕޯޓުގެ އެއްވެސް ވަރަކަށް މި ރާއްޖޭގަ މި ކުރާ އިންވެސްޓްމަންޓްތަކުގެ ސަބަބުން ރާއްޖެއަށް ނުރައްކަލެއް ވާ ވާހަކައެއްގެ އެއްވެސް ވާހަކައެއް ދެކެވިފައެއް ނެތް. އޭގެ ބަދަލުގަ އެ ރިޕޯޓުގަ ފާހަގަކޮށްފަ އޮތީ ރާއްޖޭގެ މި ކުރާ ބޮޑެތި ބިޔަ މަޝްރޫއުތަކަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް އިތުރު ކުރިއެރުން ގެނެސްދޭނެ ކަމެއް ކަމަށް. އެއީ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީން އޭގެ ސަބަބުން އަންނަ ކުރިއެރުމަކީ ރާއްޖޭގަ މި އަލަށް އަޅުގަނޑުމެންނަށް ލިބޭ ޓްރެންޑެއްގެ ތެރެއިން މި އަނެއް ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަށް ގެންދާނެ ކަންތައްތަކެއް ކަމަށް. އެހެން މިގޮތަށް ހުރި ވާހަކަތަކެއް މިގޮތަށް ހުއްޓާ މި ތަންކޮޅެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އަދި ރާއްޖޭން ބޭރުން އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންނަށް އެހީތެރިވާން ތިބި ފަރާތްތަކަށް ރަނގަޅު ނޫން މެސެޖްތަކެއް ލިބޭ ގޮތަށް މިކަހަލަ ވާހަކަތައް މި ނުކުތުމަކީ ހަމަގައިމުވެސް ދިވެހި ރައްޔިތުންނަށް އޭގެ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިގެން ދާނެ ކަމެއް. އެހެން އެކަންކަން އަޅުގަނޑު ހަމަ ވަރަށް މި ރަނގަޅަށް ތިބޭފުޅުންނަށް ސާފުކޮށްދޭން ބޭނުން. އަޅުގަނޑަށް ހީވަނީ މި ބޮޑަށް މީގަ ހުރި ސުވާލެއް ވާހަކަތަކާ ބެހޭ ގޮތުން ތިބޭފުޅުންގެ ސުވާލުތައް ހުންނާނެ ކަންނޭނގެ. އެހެންވީމަ އޭގަ ދެން އެ ކަމަކާ ގުޅޭ ވަޒީރަކު އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ޖުމްލަކޮށް ދަންނަވާލާނަން މި ނެރިފައި ރިޕޯޓުގަ، ރިޕޯޓާ ގުޅިގެން އަޅުގަނޑުމެންގެ ނޫސްތަކުގަ ކަވަރު ކުރަމުން މިދާ ވާހަކަތަކަށް ބަލާއިރުގަ މީގަ ހަގީގަތް ނެތް ވަރަށް ބައިވަރު ވާހަކަތައް އެބަ ހުއްޓޭ. އެހެންވީމަ އެ ރަނގަޅަށް ބައްލަވާފަ މިދެންނެވި ރިޕޯޓް ކިޔުއްވާލާފަ އޭގެ ހަގީގަތް ބައްލަވާލެއްވުން ވަރަށް ރަނގަޅުވާނެ. ދެން އަޅުގަނޑު މި އެހެން ވަޒީރުންނަށް އެބޭފުޅުންގެ ދާއިރާގަ މި ހުރި ކަންތައްތަކުގެ ވާހަކަޔަށް ފުރުސަތު ދޭން. މިނިސްޓަރ ޝައިނީ. އަޅުގަނޑުމެން، މިނިސްޓަރގެ ވާހަކަފުޅުގަ ވިދާޅުވި، މާލެ އިބްރާހިމް ނާސިރު އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ ޓާމިނަލްގެ ވާހަކަފުޅު ވިދާޅުވީތީ އަޅުގަނޑު މި ހަމަ އަވަސްވާނީ ޓާމިނަލްގެ މި މަސައްކަތް ފެށޭނެ އިރާދަ ކުރެއްވިޔާ، މިނިސްޓަރ ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް ދެ ހަފްތާ ތެރޭގަ. ދެން މިހާރު އިތުރު ރަންވޭއަކާ، މި އޭޕްރަން ސްޕޭސް ބޮޑު ކުރުމާ އަދި އެހެނިހެން މި އުމްރާނީ ބޮޑެތި މަސައްކަތްތައް އެއާޕޯޓަކީ 7 މިލިއަން ޕެސެންޖަރުންނަށް ހިދްމަތްދޭ އެއާޕޯޓަކަށް ހެދުމަށްޓަކާ ބޭނުންވާ މަސައްކަތްތަކުގެ ތެރެއިން އަންނަ މަހު އިރާދަކުރެއްވިޔާ އެއާޕޯޓުގެ ބިން ހިއްކަން ފަށާނެ. އެއާޕޯޓް ބޮޑުކުރުމުގެ މަސައްކަތް. ދެން މި ޓާމިނަލް މަސައްކަތާ މި ރަންވޭގެ މަސައްކަތް ހަމަ ގާތްގަނޑަކަށް އެކު އެކީގަ ދާނެ ކަމަށް އަޅުގަނޑުމެން މި ލަފާ ކުރަނީ. ދެން އެއާޕޯޓުގެ ވާހަކަ ހަގީގަތުގަ މި ދަންނަވާލަން މި ޖެހެނީ ވެސް މުޅި އިކޮނޮމިކް މި ބޮޑު ބަދަލުގެ ތެރެއިން، ޓްރާންސްފޮމޭޝަންގެ ތެރެއިން ރާއްޖޭގަ އާމްދަނީ ލިބޭނެ އަދި ލިބުމަށް މަގުފަހި ކުރާނެ ހުރިހާ ޕްރޮޖެކްޓެއް އައިސް ގުޅެނީ އެއާޕޯޓަށް، އެއާޕޯޓުގެ ކާމިޔާބަށް ނުވަތަ އެއާޕޯޓުން ލިބޭނެ ކުރިއެރުމަކަށް. ދެން މީގެ ރޫހަކީ އިކޮނޮމިކް ޓްރާންސްފޮމޭޝަނެއްގެ ވާހަކަ މި ނުވަތަ މިހާރު އޮތް ހާލަތުން މިއަށްވުރެ ރަނގަޅު ހާލަތަކަށް ގެންދިޔުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުވެސް ބޮޑުވާނެ. ދާންޖެހޭ މިސްރާބު ސާފު ވިޔަސް ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ބުރަވާނެ. އޭގެ ދެން ކުޑަކުޑަ ތަފްސީލެއް މިނިސްޓަރ އެސް އެ ދެއްވީ. ދެން ފޮރިން އިންވެސްޓްމަންޓްތަކަށް ބަލާއިރުގަ މި ރާއްޖެއަށް އައިސް ފޮރިން އިންވެސްޓްމަންޓްތަކުން އަދި ރާއްޖޭގެ ވިޔަފާރިތަކުގެ މޫޑު ހުރި ގޮތަށް ބަލާއިރުގަ އެކަން އެންމެ ރަނގަޅަށް ދިރާސާ ކުރައްވާނީ ހަމަ ތިބޭފުޅުން. އެހެންވީމަ، މި ރިޕޯޓްތައް އަދި ނުވަތަ ޕަބްލިޝް ކުރާ އެއްވެސް އިންފޮމޭޝަންއެއްގެ ހަމަ އެންމެ ހަމަ މުހިއްމު ކަމަކީ އޭގެ އެކިއުރެސީ މެއިންޓެއިން ކުރުން. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން އެންމެން ވެސް ހަމަ މި ކުރާ މަސައްކަތަކީ. އެހެން މިހާރު ފިގާސްތައް އެހެރީ އެމްއެމްއޭގެ އެންމެ ފަހުގެ މި މިސާލަކަށް މި އެނުއަލް ރިޕޯޓުން އެބަ ބުނޭ 2015 ވަނަ އަހަރު 40% ކޮންސްޓްރަކްޝަން ދާއިރާގެ ކުރިއެރުން ލިބުނު ވާހަކަ. 40%. އެހެން ޑަބަލް ޑިޖިޓުގެ 40% ހަމަ ކްލޯސް ޓު 50% އެދަނީ. އެހެންވީމަ، އަނެއްކާ ކޮންސިސްޓެންޓްކޮށް މި ދެ އަހަރު ތިން ދެ އަހަރު އެދަނީ ހަމަ 2013، 14 ދެ އަހަރު ވެސް އެދިޔަ ގްރޯތް. ދެން މި އިންފްލޭޝަން ގެ ލެވެލް މި ގާތްގަނޑަކަށް ހަމަ މި ފަހުގެ އަހަރުތަކަށް ބަލާއިރު އެންމެ ކުޑަ އަދަދެއްގަ މެއިންޓެއިން ކުރެ މިހިރީ މިދިޔަ ދެ އަހަރެއްގަ. މި ރާއްޖޭގެ އުމްރާނީ މަސައްކަތްތައް ވަރަށް ބާރު ސްޕީޑު ކުރިއަށްދާއިރު، ދިވެހިރާއްޖޭގެ އެއްވެސް ރަށެއް ނެތް ސަރުކާރުގެ ޕްރޮޖެކްޓެއް ނުހިނގާ. އިނގޭތޯ؟ އެހެންވީމަ، މީ ވަކި އަމާޒަކަށް، ވަކި ޓާގެޓަކަށް ދިއުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކެއް. އަޅުގަނޑު ވެސް ހަމަ ވާހަކަ ކުރުކޮށްލާނަން. ސުވާލުތައް ފަހުން މި އަންނާނެ. އެހެންވީމަ، އައިމަ ދެން އަޅުގަނޑުމެން ޖަވާބު ދޭނީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހަގީގަތުގަ މި އަނެއް ކުރެވޭ ޚަރަދުތައް މެޗްކުރުމަށްޓަކާ ސަރުކާރުން ޕްރޮގްރާމްތަކެއް ރޭވިފަ އެބަހުރި. މިސާލަކަށް ދެންމެ މިނިސްޓަރ ސައީދު ވިދާޅުވިހެން، އެއާޕޯޓް ތަރައްގީވެގެން އެ އަންނަނީ މިހާރު ރަންވޭ އެއޮތީ ހަވާލު ކުރެވިފަ. ދެން އަނެއް މި ޓާމިނަލްގެ މަސައްކަތް ފެށެނީ. މި އަސްލުގަ މި އެކްސްޕެންޝަންއާ އެއްކޮށް ދެން ބޭނުންވާ އިތުރު އިންފްރާސްޓްރަކްޗާތައް އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރެވޭތޯ މަސައްކަތް ކުރަމުން ދެން އެނގިވަޑައިގަންނަވާނެ ރީޖަނަލް ދެ އެއާޕޯޓެއް މިހާރު އަޅާނެ ބަޔަކު ހޯދުމަށްޓަކާ އެއޮތީ އިއުލާނުކޮށްފަ. އެއީ ޓޫރިޒަމްގެ ވިޔަފާރި ދުރަށް ގެންދިއުމަށްޓަކާ ށަވިޔަނި އަތޮޅުގަޔާ އަދި އޭގެ އިތުރުން ހދ. މިއާއެކު އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ މި ކުދި އެއާޕޯޓްތައް، ގްރީން ފީލްޑް އެއާޕޯޓްތަކެއް ބަހައްޓަން އޮންނާނެ ކަމަށް އޮންނާނެ. އެއީ ހަގީގަތުގަ މި އިންޓަރނޭޝަނަލް އެއާޕޯޓް ޑިވެލޮޕް ވެގެން އެއާ އެއްކޮށް އެކްސްޕޭންޑް ވާ އިރުގަ މި އިންފްރާސްޓްރަކްޗާ ގެންނަން ޖެހޭ ބަދަލުތައް. އައްޑޫ އެއާޕޯޓު މިހާރު ގާތްގަނޑަކަށް އެއޮތީ ނިމިފަ، ވަރަށް ބޮޑު އެކްސްޕޭންޝަނެއް ގެނެވިފަ އޮތީ. ދެން އެއާއެއްކޮށް އިތުރަށް މި ބޭނުންވާ ބެޑް، އިތުރު އެނދުގެ މިހާރު އެނގިވަޑައިގަންނަވާނެ ހަމަ ކޮންމެ ދުވަހަކުވެސް ބޭފުޅުންނަށް ޚަބަރުތަކުން ފެނިވަޑައިގަންނަވާނެ ކޮންމެސް ރަށެއްގެ، އަޅުގަނޑުމެން އެމްއޯޔޫ، ކައުންސިލްތަކާއެކު އެމްއޯޔޫ ހަދައިގެން މި ގެސްޓް ހައުސް ބިޒްނަސް ފުޅާކުރުމަށްޓަކާ މި ކުރާ މަސައްކަތް، ރާއްޖޭގެ ބޭރުގެ ފެއާތަކުގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް، ހަމަ އެއާއެކު ރިސޯޓް އަޅުގަނޑުމެން އޮންނާނެ 50 ރިސޯޓް އިރާދަކުރެއްވިއްޔާ ރައީސް ޔާމީނުގެ 5 އަހަރު ނިމިގެން ދާއިރުގެ އިތުރަށް ހުޅުވޭނެ ކަމަށް. މިހާރު އަޅުގަނޑު ހީވާގޮތުން ވެއްޖިއްޔާ 11 ރިސޯޓް މިހާ ހިސާބަށް ހުޅުވުނީ. އެކަމަކު އަޅުގަނޑުމެން ލައިން އަޕް ވެފަ މިހާރު ހުރި ރިސޯޓްތަކަށް ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ވަރަށް ޔަގީންކަމެއް އެބަ 2018 ގެ އަޅުގަނޑުމެން މިހާރު މި ހިނގާ ރައީސް ޔާމީންގެ ދައުރު ނިމިގެން ދާއިރުގަ އަދަދު ހަމަ ކުރެވޭނެ ކަމަށް. އެއާއެކު އެ އިތުރުވެގެންދާ ބެޑް ކެޕޭސިޓީއަށް ބަލާއިރުގަ ހަގީގަތުގަ މި ފަންޑް މެޗިން، މި ފަންޑް މެޗްވުމުގެ ނޫނިއްޔާ އެ މި ދަރަނި އަދާކުރުމަށްޓަކާ އޮވެދާނެ ތާއްޓެއްގެ ވާހަކަ ކަންނޭނގެ މި ކަންބޮޑުވުންތައް ރިޕޯޓުގަ މިއޮތީ. އަޅުގަނޑު ހީވަނީ އެ ޔަގީންކަން އަޅުގަނޑުމެން އެބަ ބަލައިގަންނަން ޖެހޭ ކަންނޭނގެ މިހާރު ލިބިފަ، މިހާރު މި އިޤްތިޞާދީ ގޮތުން މި ރޭވިފަ ހުރި ޕްރޮޖެކްޓްތަކަކީ އެއީ އޭގެ ޒާތުގަ އޭގެ ސަބަބުން ވަރަށް ގިނަ މި ޓެކްސް ދައްކާ ނޫނިއްޔާ ރެވެނިއު ލިބޭނެ ޕްރޮޖެކްޓްތަކެއް. އެހެންވީމަ ޓޫރިޒަމް އެކްސްޕޭންޑް ވެގެން، ޓޫރިޒަމްއާ އެއްކޮށް އަދި އެއާ އެކުގަ ހަމަ މި އިތުރު އެހެން އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ވެގެން މި އަންނަ ކުރިއެރުންތައް، މިނިސްޓަރ ވިދާޅުވިހެން މި ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީން ލިބޭ ކުރިއެރުންތައް އަސްލުގަ އެ އުޅޭ މިސްމެޗެއް، މި ބިރުގަންނަ މިސްމެޗް އަސްލުގަ މި ފިލް ކުރާނެ، މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް އިޤްތިޞާދު ރޭވިގެން ދާއިރުގަ. އަޅުގަނޑުވެސް މާ ވާހަކަ ދިގުކުރާކަށް ނޫން، ހަމަ އެހެން ވަޒީރުންވެސް ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ހީވަނީ ތިބޭފުޅުންގެ ސުވާލަށް ޖަވާބު ދިނުން ކަންނޭނގެ މީގެ އެންމެ ރަނގަޅުވާނީ. އައްސަލާމު ޢަލައިކުމް. ވޯލްޑް ބޭންކް ދަރަނި މި އެމީހުން ހިސާބު ކުރާ ގޮތާ ސަރުކާރުން ހިސާބު ކުރާ ގޮތު ކުޑަ ތަފާތެއް އުޅޭ. ވޯލްޑް ބޭންކުން މި ދަރަނި މި ޑެޓް ޓު ޖީޑީޕީ މި ބަލަނީ އަސްލު ބޮޑަށް އޭގެ ތެރޭގަ ހިމަނާ މި ސަރުކާރުން ދީފަ ހުންނަ ގަރަންޓީ ވެސް، އޭގެ ވެލިއު ވެސް. އެކަމަކު ސަރުކާރުން ދޭ ގަރަންޓީ ދަރަންޏަކަށް ބަދަލުނުވާނެ އެ ކޯލް ނުކުރާ ހިނދަކު، އެ ދަރަނި ނުވަތަ މި ދިން ފަރާތަކުން އަނބުރާ ލާ ނުދައްކާ ސަރުކާރުން އެ ލޯން ދައްކަން ނުޖެހޭ ހިނދެއްގަ އެ ގަރަންޓީ ނުވާނެ މި ލޯނު ބަޔަކަށް. އެހެން އެ ތަފާތު އުޅޭ. އަނެއް ކަމަކީ ދައުލަތުން ދައްކަންޖެހޭ ބައެއް ބިލްތައް އެ ނުދައްކާ ހުރި އެމައުންޓް އެވެސް މި ބައެއް ފަހަރަށް މި ވޯލްޑް ބޭންކުން ލާ އަދަދު. އެހެން މި ބައި ލާއިން ވޯލްޑް ބޭންކުން އެ ދަރަނި ކަލްކިއުލޭޓް ކުރަނީ. ދެން މި މެގަ ޕްރޮޖެކްޓަށް ނަގާ ލޯންތައް ބަލާކަމަށް ވަންޏާ ވަރަށް ކޮންސެޝަން ލޯންތަކެއް. މިހާރު ސައުދީ ފަންޑުން ދޭ ލޯނަކީ ގާތްގަނޑަކަށް 2.5%، 2% އިންޓްރެސްޓުގަ 25 އަހަރު ދުވަހު މުއްދަތަށް މި 5 އަހަރު ގްރޭސްގަ ދޭ އެއްޗެހި. ހަމަ މި އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކުން ދެނީ ގޮތުން. އަދި ޗައިނާ ސަރުކާރުން އެ ދޭ ލޯނަކީ ހަމަ ވަރަށް ކޮންސެޝަން. އެހެން އެ ދައުލަތަށް އޭގެ އެއްވެސް ބުރަކަމެއް، ބަޖެޓަށް ބުރަކަމެއް ނެތި އަދާކުރެވޭ ކަހަލަ ލޯންތަކެއް މީ. އެހެން ޑެޓް ޕާސެ މިސާލަކަށް ބަލާކަމަށް ވަންޏާ ޑެޓް އައުޓްސްޓޭންޑިން ބޮޑުވެދާނެ. އެކަމަކު ޑެޓް ސަރވިސްއަށް ބަލާކަމަށް ވަންޏާ ވަރަށް ހަމަ، ވަރަށް ދައުލަތަށް އެއްވެސް ކަހަލަ ބުރަކަމެއް ނޯންނާނެ ޑެޓް ސަރވިސް ކުރަން. ޑެޓް ސްޓޮކަށް ބަލާކަމަށް ވަންޏާ ބޮޑުވެދާނެ. އެކަމަކު ޑެޓް ސަރވިސްއަށް ބަލާކަމަށް ވަންޏާ އެއީކީ މާ އުނދަގޫ ކަމެއް ނޫނޭ ޕޭ ކުރާކަށް. އެއީ މި އަޅުގަނޑު މިކަން އޮޅުންފިލާން ބޭނުން. ދެން މިއާ އެކީގަ އަސްލު މި، ދެން މި ނަގާފަ އޮތީ މި ކަރަންޓް އެކައުންޓް ވާހަކަ. ރާއްޖެއަކީ ވަރަށް އޯޕަން އިކޮނޮމީ. ރާއްޖޭގެ ހަމަ ކަރަންޓް އެކައުންޓް، ރާއްޖޭގެ އެކްސްޕޯޓް އެއަށްވުރެ އިތުރު ނުވާ ކަމަށް ވަންޏާ އަބަދުވެސް އޮންނާނެ ދަރަނިކޮށް. އެކަމަކު ދައުލަތުން މި ކުރަން އުޅޭ ކަމަކީ ކޮބާތޯ؟ ދައުލަތުން މި ރައީސުލްޖުމްހޫރިއްޔާ ކުރަމުން މިއުޅޭ ކަމަކީ އެ ކަރަންޓް އެކައުންޓް ޑެފިސިޓް ކުޑަކުރަން ބަލަނީ. އެއީ ސާވިސް އިތުރުކޮށްގެން. ޓޫރިޒަމް ސާވިސް. ދެން މި މިނިސްޓަރ ޓޫރިޒަމް ވިދާޅުވި ގޮތަށް ޓޫރިޒަމް މި ރިސޯޓްތައް ޑިވެލޮޕްކޮށްގެން ޓޫރިޒަމް މި ރާއްޖެ ގިނަ ފަތުރުވެރިން ގެނެސްގެން އެ ތަފާތު ކުޑަކުރޭތޯ ބަލަނީ. އެހެންވެ މި ޕްރޮޖެކްޓް ރަނގަޅަށް މި އަސްލު ނިމޭ އިރު އަޅުގަނޑު ހަގީގަތުގަ ކަރަންޓް އެކައުންޓް ދަރަނި ކުޑަވެގެން އަންނާނެ. އެއީ މި އަޅުގަނޑުމެންގެ މި ފަތުރުވެރިކަމަށް ލިބޭ އާމްދަނީ އިތުރުވެގެން. އެހެން އެވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ތިންވަނަ ކަމަކީ މިއާއެކީ ހަމަ އެމްޕްލޯއިމަންޓް އެބަ އިތުރުވޭ. އެހެން އަޅުގަނޑުމެން މިސާލަކަށް މި ޑެޓް އެއީ އާމްދަނީ އިތުރުކުރޭ ކަމަށް ވަންޏާ އެއާއެކީ އެމްޕްލޯއިމަންޓް އިތުރު. އެތައް ގައުމުގެ އެތައް ބައިވަރު ކުންފުނިތަކެއް އަދި ބައިވަރު ވިޔަފާރިތަކެއް މިއާއެކީ ދާނެ. އަދި ހުޅުމާލެ އޮތީ ހިއްކާފަ، ހުޅުމާލެ އެތައް ބައިވަރު ތަރައްގީތަކެއް އަންނާނެ. އެއާޕޯޓް ތަރައްގީ ކުރެވިއްޖެ ކަމަށް ވަންޏާ. އަދި މި އަޅުގަނޑުމެން ބްރިޖް އެޅިއްޖެ ކަމަށް ވަންޏާ. ބްރިޖާ އެކީގަ އަޅުގަނޑުމެން މި ލޮޖިސްޓިކްސް ވަރަށް ބޮޑުތަން ފަސޭހަ އަންނާނެ. އެހެން ކޮސްޓް އޮފް ޕްރޮޑަކްޝަން، މުދަލާ ޚިދްމަތް އުފައްދަން ދާ ޚަރަދު ވަރަށް ބޮޑުތަން ކުޑަވެގެން އަންނާނެ. އަޅުގަނޑުމެން މި މާލެއާ މި ހުޅުމާލެއާ ދޭތެރޭ ބްރިޖް އެޅި، އެ ލޮޖިސްޓިކްސް ޚަރަދު ކުޑަވެގެން. މި އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ ތިން ޕޮއިންޓް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ހަމަ އީވައިސީގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް މި ދިވެހި ރިޕޯޓެއްގެ ސިފައިގަ މި އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ ރިޕޯޓުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ޔަގީން ކުރެވިގެން މިދިޔަ މިއަދުގެ ސަރުކާރުން މި ކުރަމުންދާ އިންވެސްޓްމަންޓްތައް، އެ ކުރެވެމުންދާ އިންވެސްޓްމަންޓްތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ޔަގީންވެގެން ދިޔައީ. ކޮންމެ ރައްޔިތަކަށް ވެސް އެކަން ޔަގީންވެގެން މި ދިޔައީ. ވޯލްޑް ބޭންކް ރިޕޯޓަކުންނެއް އަޅުގަނޑުމެންނަކަށް އެ ގޯސް އެއްޗެއް އަޅުގަނޑުމެންނަކަށް ނުފެނުނު ބަޔަކު އަދި އެގޮތަށް އެކަން މާނަކުރި ނަމަވެސް. އެހެންނަމަވެސް ވޯލްޑް ބޭންކުގެ ރިޕޯޓުގައި ވެސް ބުނެފަ މިއޮތީ ދިވެހިރާއްޖޭގަ ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓްތަކެއް ކުރަމުންދާ ވާހަކަ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދެކެވެމުން މިދަނީ ސަރުކާރުން ދައްކާ ވާހަކައެކޭ މި އިންވެސްޓްމަންޓްތައް ކުރާ ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު ހަގީގަތް ހުރިހާ ރައްޔިތުންނަށް ހާމަވެގެން މިދިޔައީ ބޮޑެތި އިންވެސްޓްމަންޓްތަކެއް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ކުރެވެމުންދާ ވާހަކަ. މީ ހަގީގަތަކީ. މި މާލެ ރީޖަނަށް ބަލާފިޔާމު ބުރިޖު އެޅުމުގެ އެޅިގެން އެއޮތް ދަނީ. މި އެއާޕޯޓު 7 މިލިއަން މި ޓޫރިސްޓުން އާދެވޭވަރުގެ އެއާޕޯޓަކަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށިގެން އެދަނީ. ހުޅުމާލޭގެ 14,000 ފުލެޓު އެޅުމުގެ މަސައްކަތް ހަމަ މި ފެއްޓުމުގެ މަގުމަތީގަ މިއޮތީ. ހުޅުމާލެ އެކީގަ ޑިވެލޮޕް ކުރުމުގެ ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވެމުން އެދަނީ. ރާއްޖޭގެ އެކި ސަރަހައްދުގަ ބަނދަރުތައް ހެދެމުން މިދަނީ. އަދި ޒުވާނުންނަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމް ކުރެވެމުން މިދަނީ. ދެން މީގެ ތެރޭގަ ކުރެވޭ ހުރިހާ އިންވެސްޓްމަންޓްތަކަކީ އޭގެން މި ސަރުކާރަށް އާމްދަނީ އެކަށީގެންވާ ގޮތެއްގަ ލިބޭނެ އިންވެސްޓްމަންޓްތަކެކޭ އަޅުގަނޑުމެންނެއް ނުދަންނަވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ބޮޑެތި އިންވެސްޓްމަންޓްތައް މިހިރީ ވަރަށް ބޮޑަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވިޝަން ތެރެއިން މި އާމްދަނީ ލިބޭނެ ގޮތްތަކަށް ޓައި ކުރެވިފައި. މިސާލަކަށް ހުޅުމާލެއަށް އަޅުގަނޑުމެން ބަލާލި ނަމަވެސް ކޮންމެ ރައްޔިތަކަށް ހިނގާނެ ހުޅުމާލެއަށް މި ކުރެވޭ ހަރަދަކީ ހަމަ އަޅުގަނޑުމެންނަށް ފައިސާ ލިބޭނެ ހަރަދު. އެ ކުރެވޭ ކޮންމެ އިންވެސްޓްމަންޓަކީ އަޅުގަނޑުމެންނަށް ވާހަކައަކީ މިހާރުވެސް އެހާ ޑިމާންޑް އޮތްތަނެއް. އަޅުގަނޑުމެންނަށް އެ ފައިސާ ހަމަ ލިބިގެން ދާނެ ކާރި މުސްތަޤްބަލް ތެރޭގަ. ހަމަ ބުރިޖަށް ކުރެވޭ ހަރަދުތަކަކީ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެ ފަސޭހަކަމާއެކީގަ އެ ފައިސާ ހަމަ ބުރިޖު ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ މަސައްކަތް. އެހެންވީމަ، އަޅުގަނޑުމެންނަކަށް މި އެއްވެސް މި އިންޑިކޭޓާސްއަކުންނެއް ނުފެނޭ، އަދި ވޯލްޑް ބޭންކް ރިޕޯޓުގަ އެވަރުގެ ގޯހެއް އޮތްތަނެއް. އިންޑިކޭޓާސްތަކުގަ މި ބުނެފަ މިއޮތީ އަޅުގަނޑުމެންގެ އަންއެމްޕްލޯއިމެންޓް ހަމަ 5%ގަ އެބަ ހިފަހައްޓާ ވާހަކަ. އަޅުގަނޑުމެންގެ ޖީޑީޕީ ގްރޯތް ކުރިއަށް އޮތް ވާހަކަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އާދަޔާ ހިލާފު ބޮޑެތި އިންވެސްޓްމަންޓްތަކެއް ކުރަމުން ދާ ވާހަކަ، އެ އިންވެސްޓްމަންޓްތައް އަޅުގަނޑުމެންނަށް ވާހަކަ ރިކަވަ ކުރުމުގެ ޕްލޭން ރަނގަޅަށް އޮވެއްޖެކަމުގަ ވަނީ ނަމަ، ރާއްޖެ ރަނގަޅު މުސްތަޤްބަލެއް ރާއްޖެއަށް އޮތްކަން މި ރިޕޯޓުން އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ. އެހެންވީމަ، އަޅުގަނޑުމެން މިހާރަށް އިންވެސްޓްމަންޓްތަކެއް ކުރަމުން ދާއިރު، ޕަބްލިކް ތެރެއަށް ވަރަށް ބޮޑެތި ގިނަ ފައިސާތަކެއް ހަރަދުވެގެން ދާއިރު، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، އަޅުގަނޑުމެންގެ އިންފްލޭޝަން އެއްގޮތަކަށް ވެސް އަރައިގެނެއް ނުދޭ. އިންފްލޭޝަން ވެސް މެއިންޓެއިން ކުރެވިފަ މިއޮތީ. އަދި އަޅުގަނޑުމެން އެވަރު އިންވެސްޓްމަންޓްތަކެއް ކުރޭ ކިޔާ ބަހައްޓާފަ، އަޅުގަނޑުމެންގެ ޑޮލަރ އަޅުގަނޑުމެން އަތްނުފޯރާ ހިސާބަކަށް އަރައިގެންނެއް ވެސް ނުދޭ. ހަމަ މި ސަރުކާރު އައިއްސުރެން 2 އަހަރު ތެރޭގަ މިވަރުގެ ބޮޑެތި އިންވެސްޓްމަންޓްތަކެއް ކުރެވެމުން ދާއިރު، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޑޮލަރ ރޭޓު ވެސް ހަމަ އެއްވަރެއްގަ ހިފެހެއްޓިފަ އޮއްވާ. ދިވެހި ފައިސާ ޑީވެލިއުވެގެން ދާތަނެއް ނުފެނޭ. އެހެންވީމަ، މި ބަޔަކު އަދި ކިތަންމެ ގޯސްކޮށް އެ ރިޕޯޓު މާނަކުރަން އުޅުނު ނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިޝަން ތެރެއިން އަޅުގަނޑުމެންގެ އިކޮނޮމިކް ޓީމް މަސައްކަތް ކުރަމުން މިދަނީ. ހަމަ މި ހުރިހާ ކަމަކަށް ވިސްނާ، ދިވެހިރާއްޖެ މި އަޅަމުން، މި ތަރައްގީއަށްޓަކާ އަޅަމުންދާ މި ފިޔަވަޅުތަކާ އެއްވަރަށް އެނަކާ މި ނެގޭ ލޯނުތަކާ އެއްގޮތަށް އިކޮނޮމިކް އެންޑް ޔޫތު ކައުންސިލް ތެރެއިން ވަރަށް ބޮޑަށް މޮނިޓަ ކުރެވިގެން މިކަން މިދަނީ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުމެންނަށް މިއަދު ރިޕޯޓެއްގެ ސިފައިގަ ދިވެހިން މި ނިކުމެގެން ދިވެހި ބަހުން މި ލިޔެފައި ރިޕޯޓަކާ އިކޮނޮމިކް އެކްޓިވިޓީސްތަކާ އަދި ވޯލްޑް ބޭންކުން މި ނެރެފައި ރިޕޯޓާ އެއްގޮތަކަށް ވެސް ދިމައެއް ނުވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގެން ދިޔައީ ހުރިހާ ރައްޔިތުންނަށް ޔަގީންވެގެން މިދިޔައީ މި ސަރުކާރުން ވަރަށް ބޮޑެތި ތަރައްގީތަކެއް ރާއްޖޭގެ ހުރިހާ ދިމާލަކަށް މި ގެނެސްދޭން ފައްޓާފިކަން، އަދި ދުނިޔެވެސް އެކަން ގަބޫލުކޮށްފިކަން، އަދި ދުނިޔޭގެ މި ވޯލްޑް ބޭންކް ފަދަ ތަނަކުން އެކަން ފާހަގަކުރީތީވެ އަޅުގަނޑުމެން ހަމަ އުފާކުރަން އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ދެން އަނެއް ކޮންމެސް ވަރަކަށް ސުވާލުތަކަށް ގޮސްލާފަ ކަންނޭނގެ ދެން ހުރި މި އަނެއް ޕޮއިންޓްތަކާ އެއްކޮށް ކުރިއަށްދާނީ. އަޅުގަނޑު ސާހިލް އިނގޭތޯ ސަން އޮންލައިނުން. ވިދާޅުވެއްޖެ މި ވޯލްޑް ބޭންކް ފާހަގަކޮށް މި ފެންނަނީ ބޮޑެތި އިންވެސްޓްމަންޓްތަކަށް ލޯން ނަގާ ވާހަކަ. ދެން އެއާއެކީ އަޅުގަނޑުމެން ފާހަގަ މިދަނީ ޖީޑީޕީގެ ނިސްބަތުން މި ދަރަނި ބޮޑުވަމުންދާކަން. އެގޮތުން މިއަހަރު ވެސް 83.1%އަށް މި އަރާނެ ކަމަށް ބެލެވޭއިރު ކޮބާތޯ މި ވަރަށް މި ލޯނުތައް ނަގާއިރު ޖީޑީޕީގެ ނިސްބަތުން ދަރަނި ބޮޑުވެގެން ދިޔުން މި ކިހާ ބޮޑު ރިސްކެއްތޯ؟ އަދި ތިބޭފުޅުން ލަފާކުރާތޯ މި ލޯނުތައް ދެއްކި މި ޖީޑީޕީގެ ނިސްބަތުން ދަރަނި ކިހާތާ ކުޑަވެގެން ދާނެތޯ؟ އާދެ، މި ވޯލްޑް ބޭންކް ރިޕޯޓުގަސް ފާހަގަކޮށްފައި ގޮތަށް މި އަނެއް އަދި އަޅުގަނޑުމެން ހަމަ މި އިނގި ތިބެގެން އަޅުގަނޑުމެން މިކަންތައް މި ކުރަނީ މި އަނެއް ސަރުކާރުން ބޭނުންވާ ރައްޔިތުންނަށް ގެންނަން ބޭނުންވާ ތަރައްގީ ގެނެވޭނެ ހަމައެކަނި ގޮތަކީ އަޅުގަނޑުމެންނަށް މި ޕްރޮޖެކްޓްސްތައް ހިންގައިގެން. ދެން ވޯލްޑް ބޭންކް ރިޕޯޓުގަ ވަރަށް ރަނގަޅަށް ފާހަގަކޮށްފައި އޮތް ރާއްޖެއަށް އިޤްތިޞާދީ ގޮތުން އަންނާނެ ކުރިއެރުން އަންނާނީ ކުރިއަށް އޮތް ތާނގަ މި ޕްރޮޖެކްޓްތަކުގެ ސަބަބުން ކޮންސްޓްރަކްޝަންގެ ދާއިރާއާ އެހެން ދާއިރާތަކުން އުފެދިގެންދާ ސްޕިލްއޯވާ އިފެކްޓްސުންނޭ. ހަމަ އެވެސް ހަމަ ރިޕޯޓްގަ ފާހަގަކޮށްފަ އެބަހުރި. ތި ވިދާޅުވާ ގޮތަށް ޖީޑީޕީގެ މި އަނެއް މި އިންސައްތަ ކަލްކުލޭޓް ކުރާ ގޮތުގަ ދެންމެ މިނިސްޓަރ ޖިހާދުވެސް ވިދާޅުވި ގޮތުން އަނެއް އެކި މީހުން އެކި ގޮތަށް އެކަން ކުރިކަމުގަ ވިޔަސް މީގަ ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ މިސާލަކަށް 200 މި އަނެއް 80 މިލިއަން އަނެއް ޑޮލަރުގެ ލޯނެއް ނަގައިގެން އަޅުގަނޑުމެން މި އަނެއް އުފެއްދި އެސެޓެއް ކަމަށް ވަންޏާމު ޖީޑީޕީގެ އަނެއް ފަރާތަށް ވެސް އޭތި އެއްވެގެން ދާނެ. އެހެންވެ މިހާރު ލޯނެއް ގޮތުގަ ހުރި އެއްޗިހި ހަދާ ނިމުނީމަ އޭތި ބަދަލުވެގެން ދާނެ އެސެޓަށް. ބަދަލުވެގެން ދިޔާމަ އެ ޖީޑީޕީގެ ގްރޯތަށް ވެސް ކޮންޓްރިބިއުޓް ވެގެން ދާނެ އެއްޗެއް. އެހެންވީމަ މިހާރު ޝޯޓް ޓާމެއްގަ ޕްރޮޖެކްޓްގެ މުއްދަތު ހިނގަމުން ދާ އިރުގަ އެއީ އަނެއް ޑެޓް ޓު ޖީޑީޕީ ރޭޝިއޯގަ ތަންކޮޅެއް މަތީގަ އުޅުނު ކަމުގަ ވެސް އެ ޕްރޮޖެކްޓްތައް ނިމިގެން ދިޔާމަ އޭތި ކޮންވާޓް ވާނެ އެސެޓެއް ގޮތުގަ. އެހެން ވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ޔަގީންކަން އެބައޮތް މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ ފިސްކަލް ރެސްޕޮންސިބިލިޓީ މި އޮންނަ ގޮތަށް އަޅުގަނޑުމެން ހަމަ މި އަނެއް ޒިންމާދާރުކަމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި ހިނގާ ޕްރޮޖެކްޓްސްތައް ހިނގިދާނެ ކަމަށް. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ދަންނަވާލަން ތިބޭފުޅުންނަށް ރަނގަޅަށް މި އިނގިލައްވާނެ މި ބޭރުގެ މި މަނެ މި ފައިސާގެ މާކެޓާ ދިމާލަށް ބަލާލައިފި ކަމަށް ވަންޏާމު މިދިޔަ 2 އަހަރެއްހާ ދުވަސް މިދިޔައީ ބޭރުން ފައިސާ މި އަނެއް ބޮރޯ ކުރަން ވެއްޖެ ކަމަށް ވަންޏާމު ވަރަށް ކުޑަ އަގެއްގަ ބޮރޯ ކުރެވިގެން ދާނެ ދުވަސްވަރެއް. އެހެންވީމަ އޭގެ މި ފައިދާ އަޅުގަނޑުމެންގެ މި އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ އިޤްތިޞާދީ ދާއިރާއިން ވަރަށް މި އަނެއް މި ތަޖުރިބާ ލިބިވަޑައިގެން ހުންނެވި ބޭފުޅަކަށް ހުންނެވި އިރުގަ އެމަނިކުފާނަށް ފެނިވަޑައިގެން މި ގައުމަށް ގެންނަންވާ ތަރައްގީ ގެނައުމަށް އެންމެ ރަނގަޅު ވަގުތުކަން. އެއީ އެހާ ކުޑަކޮށް އެ އިންޓްރެސްޓް ރޭޓް ހުއްޓާ އަޅުގަނޑުމެންނަށް މިހާރު އެ ބޮރޯ ކުރެވިއްޖެ ކަމަށް ވަންޏާމު މި ވިދާޅުވާ، އަޅުގަނޑު ދެންމެ މި ދެންނެވި ގޮތަށް މި ޖީޑީޕީގެ މި އަނެއް ކޮޅަށް އެސެޓެއް ގޮތަށް މީތި ކްރިއޭޓް ވެގެން ދާއިރު އަޅުގަނޑުމެން އިކޮނޮމީ ބޮޑުތަން ރަނގަޅުވެގެން ދާނެ. އެހެންވީމަ މި ހުރިހާ އިޤްތިޞާދީ ވިސްނުމަކާ އެއްކޮށް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެނގޭ ރައީސް ޔާމީންގެ ހަމަ ވިސްނުންފުޅާ އެއްގޮތަށް އެމަނިކުފާނުގެ މި އަޅުގަނޑުމެންނަށް ލިބޭ މި އަނެއް މި ރިކޮމެންޑޭޝަންސް ނުވަތަ ވިޝަނަރީ އެ ގެންނަންވާ ޓްރާންސްފޯމޭޝަން ބޭނުންވާ ގޮތަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މި އަނެއް އިނގިތިބިގެން ކުރާ ކަމެއް މި. އެހެންވީމަ މިކަން ކުރެވެން ހަމައެކަނި މި އަންނަނީ ބޭރުން ލާރި އަޅުގަނޑުމެންނަށް ބޮރޯކޮށްގެން. ދެންމެ މިނިސްޓަރ ޖިހާދު ވިދާޅުވި 2%ގެ 25 އަހަރު ދުވަހުގެ ލޯނެއް ނެގުމަކީ ދުނިޔޭގެ އެއްވެސް ތަނެއްގެ އެއްވެސް މީހަކު ދެކޮޅު ހަދާނެ ކަމެއް ނޫން. އެހެންވީމަ މި މުޅިން ކޮންސެޝަނަލް ލޯންސް އަޅުގަނޑުމެން 7%، 8%، 9%ގެ ލޯނަކަށް ނުދާ. މުޅިން ވެސް ހަމަ ކުދި އަނެއްކާ މި ކުރާ އެއްވެސް ކަމެއްގަ ރައްޔިތުންގެ ތަރައްގީއަށް ބޭނުންވާ ކަން ނޫން ކަމެއް އަޅުގަނޑުމެންނަށް ބޭކާރު ހަރަދެއް ނުކުރާ. 15,000 ހައުސިން ޔުނިޓް ހެދިގެން ދާއިރުގަ އަޅުގަނޑަށް ޔަގީން އެތައް ބަޔަކަށް އޭގެން ގެދޮރުވެރިކަން ލިބިގެން ދާނެ. އެހެންވެއްޖެ އެއީ ކުރަން ޖެހޭ ކަމަށް ވެއްޖެއްޔާ މިއަދު ކުރަން ޖެހޭ. މިނިސްޓަރ ޒުހޫރު ދެންމެ ވިދާޅުވި ގޮތަށް މި ރިޕޯޓުންނާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުން މިއަދު އެންޑޯސް ވެގެން އެ ދިޔައީ ރައީސް ޔާމީން ހަމަ ހަގީގަތުގަވެސް ދިވެހި ރައްޔިތުންނަށްޓަކާ ވަރަށް ބުރަ ބޮޑެތި މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ހަމަ މި އަނެއް އިޤްތިޞާދީ މާހިރެއްގެ ހައިސިއްޔަތުން އެމަނިކުފާނަށް އެ ލިބިގެންވާ މި އަނެއް މި އިލްމު ބޭނުން ކޮށްގެން ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ދިވެހި ރައްޔިތުންތަކާ ކުރާކަން ހަމަ ވަރަށް ރަނގަޅަށް ފެނިގެން އެބަދޭ. އެހެންވީމަ ވޯލްޑް ބޭންކްގެ ރިޕޯޓުގެ އެއްވެސް ތަނެއްގަ އެކަމަކު މި ބައެއް މީހުންނަށް މި އަނެއް މި ބޭރަށް ނުކުމެގެން މި ފެންނަ ގޮތަށް މި ނުރައްކަލެއްގެ ގޮތުގަ ފާހަގަކޮށްފަކާ ނެތް. އެ ވިދާޅުވާ ގޮތަށް ޖީޑީޕީގެ ރޭޝިއޯއެއް ބަލާކަން ވަންޏާމު ޑެޓް އިތުރުވެގެން ދާނެ ކަމެއް އޮވޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެނގޭ އޭތި ކުޑަކުރާނެ ގޮތް. މި ދެންނެވި ގޮތަށް މި ހުރިހާ ޕްރޮޖެކްޓެއް އައިސް ދެންމެ ޓުއަރިޒަމް މިނިސްޓަރ ވިދާޅުވި 2018 ނިމިގެން ދާއިރުގަ 50 ރިސޯޓަށް މި އަނެއް ހުޅުވިގެން ދާނެ ކަމަށް. މި 5 އަހަރުގެ ތެރޭގަ އެ ހުޅުއްވާނެ ކަމަށް ވިދާޅުވި އެ ރިސޯޓްތައް ހުޅުވިގެން ދާނެ ކަމަށް. މި އަހަރު ތެރޭގަ ހުޅުވިގެން އެބަދޭ. މި އެއްވާ ކޮންމެ އެއްވުމަކީ ޖީޑީޕީގެ އަނެއް ފަރާތަށް އެއްވާ އެއްވުމެއްކަން އަޅުގަނޑުމެން ހަނދާން ކުރަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ޝައްކެއް ނެތް. މިހާރު މި ދާ ގޮތަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް ޖީޑީޕީ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ރަނގަޅުވެގެން ދާނެ. ހަމަ އެމަނިކުފާނު ވިދާޅުވި ގޮތަށް 12,000 ޑޮލަރަށް އަޅުގަނޑުމެންނަށް މި މީހަކަށް ޖެހޭ ބޮލަކަށް މީހަކަށް ޖެހޭ ނިސްބަތް އިތުރުވެގެން ދާނެ. އަދި ގައުމުގެ ތަރައްގީ މިއަށްވުރެ ފުޅާވެގެން މިއަށްވުރެ ކުރިއަރައިގެން ދާނެ. އެހެންނަމަވެސް މި ރިޕޯޓުގައި ހަމަ ބަޔާންކޮށްފައި ގޮތަށް ދެންމެ މިނިސްޓަރ ޖިހާދު ވެސް ވިދާޅުވި ކަރަންޓް އެކައުންޓް ޑެފިސިޓް އަޅުގަނޑުމެން ތެރޭގަ އިތުރުވެގެން ދާކަމަކީ މީކީއެއް މީ އަރަތެއް ނޫން އެއީކީ. ރާއްޖެއަކީ އަނެއް އުފެއްދުންތެރިކަން އެހާ ބޮޑަށް ހުރި ގައުމަކަށް ނުވާތީވެ، ރާއްޖެއިން އެތެރެކުރާ ހަނޑޫ ވިޔަސް، ހަކުރު ވިޔަސް، ފުށް ވިޔަސް، އަޅުގަނޑުމެން އަންނައުނު ކަމުގަ ވެސް މީ އިމްޕޯޓް ކުރާ އެއްޗެއް. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ކަރަންޓް އެކައުންޓުން އެބަ ހަމަޖައްސަން ޖެހެނީ. އެ ކޮންމެ އަހަރަކު ވެސް ކުރާ ގޮތް. އެހެންނަމަވެސް މި ރިޕޯޓުގަ މި ބަލާ ނުލެވި އޮތް ތަންކޮޅަކީ ބޭރު ގައުމުތަކުން ނުވަތަ ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓް ގޮތުގަ ރާއްޖެއަށް މި އަންނަ އެއްޗަކީ މުޅި މި ރީޖަންގަ ވެސް ހުރި ގައުމުތަކަށް ބަލާއިރު ތިން ގުނަ ހަތަރު ގުނަ އެހެން ހުރިހާ ގައުމަކަށް ވުރެ މަތީގަ މި އުޅެނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ކަރަންޓް އެކައުންޓް ޑެފިސިޓް ކޮށްގެން ވެސް މި ނަގާ އެއްޗެއް ކޮންމެ އަހަރަކު އަނބުރާ އެބަ ލިބޭ. އެފްޑީއައި ގޮތުގަ ނުވަތަ މި އަނެއް ބޭރު ގައުމުން ބޭރުގެ އިންވެސްޓްމަންޓް ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބޭ ފައިސާ އެބަ ލިބޭ. އެހެން ވެއްޖިއްޔާމު އެއީ އެއްވެސް ގައުމަކުން ނުވަތަ އެއްވެސް އަނެއް ބަޔަކު ނުބަލާނެ މައްސަލައެއް ކަމަކަށް. އެހެންނޫން ބައެއް ގައުމުތަކުގެ އެ ގައުމުގެ އުފެއްދުންތެރި ކަމުން އެބަޔަކު ކުޑަކޮށް ގެންދަނީ. އަޅުގަނޑުމެން މިކަން މި ކުރަނީ އިންވެސްޓްމަންޓްތައް ގެނެސްގެން އޭގެ މި އަނެއް ޒަރީއާއިން އަޅުގަނޑުމެންނަށް ފޮރިން އެކްސްޗޭންޖް ގެނެސްގެން. އެހެންވީމަ ވަރަށް ޒިންމާދާރުކަމާއެއްކޮށް ރައީސް ޔާމީން ކުރައްވަމުންދާ މަސައްކަތްތަކަކަށް ބޭރުގެ ފަރާތްތަކަށް އަދި މި އަޅުގަނޑުމެންނަށް އެހީތެރި ވާން މި އަނެއް ރާއްޖޭގެ އިންވެސްޓް ކުރަން ތިބި ފަރާތްތަކަށް އޮޅޭނެ ގޮތަކަށް މި ގެނައުމަކީ މީކީއެއް އެވަގުތުގެ ސަރުކާރަކަށް މި އަނެއް މި ގެއްލުން ދޭން ކުރެވޭ ކަމަކަށް ނުވާނެ. މީ ދިވެހި ރައްޔިތުންނަށް ގެއްލުން ދޭން ކުރެވޭ ކަމަކަށް. އެހެން ޒިންމާދާރުކަމާ އެއްކޮށް މީގަ މި ހުރި ވާހަކަތައް ރަނގަޅަށް ބައްލަވާލައްވައިފިޔާމު އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީން އަޅުގަނޑުމެންނަށް މި ހަމަ ދެންނެވޭނެ އޮޅުވާލުމުގެ ގޮތުން ލިޔެފައި ރިޕޯޓެކޭ. އެއީ ސެންޓެންސްގެ އެއްބައި ނުވަތަ ޖުމްލާގެ އެއްބައި ބުނެފައި އަނެއްބައި ނުލާ އެބަހުރި. މި އަނެއް އެ ފެކްޓްސް އޮޅުވާލާފަ އެބަހުރި. އެހެން ހުރި ހުރިހާ ކަންތައްތައް ރަނގަޅު މި އަނެއް މި އެބަޖެހޭ އަޅުގަނޑުމެން ކުރަން. އެއީ މުޅި ގައުމު އަޅުގަނޑުމެން އެއްކޮށް ތިބެގެން ކުރިއަށް ގެންދާ ކަމަށް ވަންޏާމު މި ރިޕޯޓުގަ ފާހަގަކޮށްފައި ގޮތުގަ ވެއްޖެ އޭޝިއާއަކީ މުޅި ދުނިޔޭގަ އެންމެ ކޮމްޕެޓިޓިވް، އެންމެ ބާރަށް ކުރިއަރައިގެން ދާ މި އަނެއް ސަރަހައްދު. މި ސަރަހައްދުގަ އަޅުގަނޑުމެން ތިބިއްޔާ އަޅުގަނޑުމެން ވެސް ހަމަ އެ ކޮމްޕެޓިޓިވްނަސްގަ އެބަޖެހޭ މަސައްކަތް ކުރަން. އެ މަސައްކަތް ކުރެވޭނީ އަޅުގަނޑުމެން އެންމެން އެކެއްޗަކަށް ތިބެގެން. އެކަމަކު، މީ އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ނުކުމެ ގައުމަށް މިވަރުގެ ގެއްލުމެއް ދިނުމަށް މަސައްކަތް ކުރާ ކަމަށް ވަންޏާމު އުނދަގޫތަކަކާ ކުރިމަތިވާނެ. އެހެންވީމަ އަޅުގަނޑުގެ މި އަނެއް މި ވާހަކަޔަކީ އެގޮތަށް ނަހައްދަވާށޭ، މީ ޒިންމާދާރުކަމާއެއްކޮށް އަޅުގަނޑުމެން ކުރާ ކަމެކޭ. މި ކުރީގަ ތި ދެންނެވި ސުވާލުގެ ޖަވާބަކީ އަޅުގަނޑުމެން ޖީޑީޕީއަށް އެވާ ގޮތެއް އެބަ އިނގޭ ވަރަށް ރަނގަޅަށް. އެ ރަނގަޅު ކުރުމަށްޓަކާ އެ ފިޔަވަޅުތައް ވެސް އަޅައިގެން އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. ނަޒްމުން އިނގޭތޯ ރާއްޖެ ޓީވީ. މި ރައީސް ޔާމީން ވެރިކަމަށް މި ވަޑައިގެންނެވީ މި ބޮޑެތި އިޤްތިޞާދު، ރާއްޖެ އިޤްތިޞާދު ހަރުދަނާ ކުރައްވާނެ ކަމަށް ވައުދާއެކު. ދެން މިހާ ހިސާބަށް ގޮސް މި ވޯލްޑް ބޭންކުން މި ނެރުނު ރިޕޯޓުގަ މި ވަނީ ވޯލްޑް ބޭންކް އިންޑިކޭޓާތަކުން މި ދައްކަނީ ފެއިލް ވެފަ ކަމަށް. މިހާ ބޮޑުވެފަ ފަހަރު. ދެން މި ލޯން ނަގައިގެން ހިންގާ ޕްރޮޖެކްޓްތަކުން ވަރަށް ސާފުކޮށް އެބަ ބުނެފަ 2016 ހިންގާ އިންވެސްޓްމަންޓްތަކުން މި ގެއްލުން ވެދާނެ ކަމަށް. ކިހިނެއްތޯ މި ވާހަކަ ދައްކާ ފަރާތްތަކަށް ކޮން ރައްދެއްތޯ ސަރުކާރުން ދޭން އޮތީ؟ އާދެ، މި އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން އަނެއްކާވެސް ހަމަ ވޯލްޑް ބޭންކް ރިޕޯޓަށް ނިސްބަތްކޮށް، ވޯލްޑް ބޭންކް ރިޕޯޓުގަ ނެތް ވާހަކައެއް ވިދާޅުވާތީ. ވޯލްޑް ބޭންކްގެ ކޮންތަނެއްގަތޯ އޮތީ ރާއްޖެ ފެއިލްވީ ވާހަކަ؟ ވޯލްޑް ބޭންކް ރިޕޯޓުގެ ކޮން ސޮފްހާއެއްގަ ކޮން، މާނަ ޕެރެގްރާފެއްގަތޯ އޮތީ މި އަނެއް މި ކުރާ މި މަސައްކަތްތައް ފެއިލްވީ ވާހަކަ ނުވަތަ މި އަނެއް ޑިފޯލްޓް ރާއްޖެ ވާނެ ކަމުގެ ވާހަކަ؟ މުޅި ރިޕޯޓް އަޅުގަނޑު އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލިއިރު ޑިފޯލްޓްގެ ވާހަކަ ނުވެސް އާދެ ރިޕޯޓުގަ. އެހެންމަ ނެތް ވާހަކަތަކެއް ތިގޮތަށް ވިދާޅުވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ރާއްޖެއަށް އޭގެން ކުރާނެ އެއްވެސް ފައިދާއެއް ނެތޭ. ސަރުކާރަކާ ދިމާލަށް ނުވަތަ ރައީސް ޔާމީންގެ އިޤްތިޞާދީ ސިޔާސަތަށް ފާޑު ވިދާޅުވާ ކަމަށް ވަންޏާމު އެ ސިޔާސަތަށް ފާޑު ވިދާޅުވާށޭ. އެހެންނަމަ މުޅި ގައުމަށް އޭގަ ގެއްލުން ލިބިގެން ދާނެ ގޮތަށް މީގަ ނެތް އެއްޗެއްގެ ވާހަކަ ނުދައްކަވާށޭ. މިއޮތީ އަޅުގަނޑު އަތުގަ ރިޕޯޓް. ތި ހުރިހާ ބޭފުޅުން ބައްލަވާފަ މީގަ ކޮންތަނެއްގަ ކޮން ސޮފްހާއެއްގަ ކޮން ޕެރެގްރާފެއްގަތޯ ވޯލްޑް ބޭންކުން ބުނެފަ އޮތީ ރާއްޖެ ފެއިލްވީ ކަމަށް. މީގަ ކޮން ޕެރެގްރާފެއްގެ ކޮން ލައިނެއްގަ ކޮން ތަނެއްގަތޯ އޮތީ ވިދާޅުވެފަ ރާއްޖެ ޑިފޯލްޓް ވާނެ ކަމަށް. މި ރާއްޖޭގަ މީގަ ފާހަގަކޮށްފަ ހުރި ގޮތުގަ ވެއްޖާ މިއޮތީ މިހާރު މި ހިނގާ ބޮޑެތި ޕްރޮޖެކްޓްސް ތަކުގެ ސަބަބުންނޭ ރާއްޖެ ކުރިއެރުން އަންނާނީ. އަޅުގަނޑު ކިޔާލަދީފާނަން ތިބޭފުޅާޔަށް މި ރިޕޯޓުގަ ބުނެފަ ހުރި ވާހަކަތައް އިނގޭތޯ. މި ރިޕޯޓުގަ މި ބުނާ ގޮތުގަ ވެއްޖިޔާމު މި ރިޕޯޓުގަ މިވަނީ، "In the near term, growth is expected to be driven by construction, fueled by both private sector construction and large public investment projects." މި ރިޕޯޓުގަ މި ހުރި ވާހަކައެއްގެ ވާހަކަ މިދަނީ. އައިއެމްއެފުން އަޅުގަނޑުމެންނަށް ދީފައި ރިޕޯޓުގަ މި ވިދާޅުވަނީ، "Looking forward, the government's infrastructure investment scale-up will sustainably boost tourism capacity, and if implemented successfully, together with supportive education and employment policies, it could be transformational." މި ރިޕޯޓްތަކުގަ ހަމަ ހުރި ބަސްތައް އަޅުގަނޑު މި ދަންނަވަނީ. އެހެން މިހެން ހުރި އެއްޗެއްގަ ފެއިލްވެފަ ހުރި ވާހަކައެއް މިޔަކު ނުވެސް ދައްކާ. އެހެންމަ ކޮންތާކުން ބައްލަވާފައި ކޮން ރިޕޯޓެއްގަތޯ އެގޮތަށް އޮތީ؟ ރައީސް ޔާމީންގެ މި، ޔާނީ، މި ސިޔާސީ، ޔާނީ، މި އިޤްތިޞާދީ ސިޔާސަތު ވަރުގަދަކަން، ޔާނީ، ދައްކާދޭ ކަމެއް ނޫންތޯ؟ ދެން ތި ވިދާޅުވަނީ 1.9%އަށް މި ތިރިވެގެން ދިޔަ ވާހަކަޔަކާ އެއްޗެއް. މުޅި ދުނިޔޭގެ، ސައުތު އޭޝިޔާގެ އިކޮނޮމީއާ ދުނިޔޭގެ އިކޮނޮމީއަކީ މިދިޔަ އަހަރު ދަށްވެގެން ދިޔަ އިރެއްގެ ވާހަކަ ތި ވިދާޅުވަނީ. އެކަމަކު މީގެ ރިޕޯޓުގަ އެބައޮތް ހަމަ މުޅި ދުނިޔެއަށް ނިސްބަތުން ބަލާއިރުގަ ސައުތު އޭޝިޔާ ރީޖަންގަ ކުރިޔަށް އަރައިގެން ދާނެ ވާހަކަ. އަޅުގަނޑުމެން އެހެން ގައުމުތަކާ ހިލާފަށް ރައީސް ޔާމީންގެ މި އަނެއް ވިސްނުންފުޅާ އެއްކޮށް، މި ގައުމަށް ގެންނަން ބޭނުންވާ ތަރައްގީ ގެނައުމަށްޓަކާ އެއްފަހަރާ ބައިވަރު ޕްރޮޖެކްޓްސްތަކެއް ފެށީމަ އަޅުގަނޑުމެންނަށް އެ ދާނީ މި ޑެޓެއް ގޮތުގަ ނޯޓް ކުރެވިގެން ދާނެ. އެކަމަކު އެއީ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް އެއީ ވަގުތީ ގޮތުން އަޅުގަނޑުމެންނަށް ޝޯޓް ޓާމްގަ ފެންނަ އެއްޗެކޭ. އެހެންނަމަވެސް މި ޕްރޮޖެކްޓްތައް އެސެޓަށް ބަދަލުވެގެން ދާއިރުގަ އެއްޗިހިތައް ޕޮޒިޓިވްވާން އަރައިގެން ދާއިރުގަ މި އެއްޗިހިތައް މަތިވެގެން މިހާރު ފައިނޭންސް މިނިސްޓްރީން ހިސާބު ކުރައްވާ ގޮތުގަ ވެއްޖާމު 6.4%ގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު މާނަ ކުރިއަށް ދާނެ. އެހެންވީމަ، އެގޮތަށް ހުރި ކަންތައްތަކެއްގެ ވާހަކަ އަނެއްކާވެސް އަޅުގަނޑު މިދަންނަވަނީ ވަރަށް ހިތާމަކުރަން. މި ރިޕޯޓަށް ނިސްބަތްކޮށް އެއްޗެއް ދަންނަވާއިރުގަ ރިޕޯޓުގަ ނެތް ވާހަކައެއް ދައްކަވާތީވެ. އަޅުގަނޑު ހަމަ މި އެއްޗެއް އެޑްކޮށްލާނަން މި ރާއްޖެ ޓީވީން ދެންމެ ތި ފާހަގަކުރެއްވި ސުވާލަށް. އިނގޭތޯ މި ރައީސް ނަޝީދު ވެރިކަމުން ފައިބައިވަޑައިގެންނެވި އިސްތިއުފާ ދެއްވިއިރު މި ދިވެހިރާއްޖެ އޮތީ މި ދަރަންޏެއްގެ ތެރެއަށް ވައްޓާލާފަ. އިނގޭތޯ އެކަން ހަމަ ގަބޫލު ކުރައްވަން ޖެހޭ. ނުދެއްކި ހުރި ބިލްތަކުގެ ވާހަކަ އެންމެ ރަނގަޅަށް މި މިނިސްޓަރ ފިނޭންސަށް ދެންނެވޭނީ. އެއީ ދައުލަތުގެ މި ދަރަނި ވަރަށް ބޮޑަށް މި މައްޗަށް ގޮސް މި ބިލްތަކަށް ފައިސާ ނުދައްކާ ހުރި ހާލަތެއްގަ ގައުމު އޮތީ. މި އޮތްއިރު މި ފުރަތަމަ މި ސަރުކާރުން މި އެ ބިލްތަކަށް ފައިސާ ދައްކާފަ. އިނގޭތޯ މިދިޔަ ދެ އަހަރުގެ ތެރޭގަ، 13-14ގެ ތެރޭގަ މި 2015އަށް ބަޖެޓް ފުރޮޅާލިއިރު، އަދި 2016އަށް އަމާޒު ހިފާފަ ހުރިއިރު، މިހާރު މިދަނީ ބެލެންސް ބަޖެޓަކާ ދިމާލަށް. އެކަން ފާހަގަ ކުރަން ޖެހޭ. ދެން ޖީޑީޕީއަށް އައި ގްރޯތު މިހިރީ ފެންނަން. ޖީޑީޕީ ގްރޯތުގެ މި ހަމަ މި ފިގާސްތަކަށް ބައްލަވާކަން ވަންޏާ މި ވަރަށް ރަނގަޅަށް މިހިރީ މި ގްރާފުން ފެންނަން. ދެން އަޅުގަނޑު ހިތާމަކޮށްފިން ހަމަ އެއާ އެކުގައިސް މި ރިޕޯޓުގަ އަދި ދުނިޔޭގެ ހަމަ މީގެ ދާދި ދުވަސްކޮޅެއް ކުރިން އައިއެމްއެފުން ވެސް ވަނީ ހަމަ ރިޕޯޓެއް ނެރުއްވާފަ. މި ހުރިހާ ރިޕޯޓެއްގަވެސް ފާހަގަ ކުރައްވާ ދިވެހިރާއްޖޭގެ މި ކުރިއެރުން، ދިވެހިރާއްޖޭގެ މުސްތަގުބަލަށްޓަކާ ފެށިފަ ހުރި ހުރިހާ ޕްރޮޖެކްޓްތަކަކާ ކުރެވޭ މަސައްކަތްތަކަކީ ވަރަށް ބިނާކުރަނިވި ޕްރޮޑަކްޓިވް މަސައްކަތްތަކެއްކަން. މިނިސްޓަރ ޔޫތު ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. މި ހަމަ މި ތިފަދަ މި ސުވާލުތައް އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރުވާއިރު، މީގެ ކުރިން މި ދައްކަނީ ޕްރޮޖެކްޓްތަކެއް ނުފެށޭ، ކޮބާހޭ ފޮރިން އިންވެސްޓަރުންނަކީ، މަސައްކަތްތަކެއް ނުހިނގޭ. މިހާރު މި ދެއްކެވެނީ މަސައްކަތްތައް އެބަ ހިނގައޭ، މީގެ މި ފިއުޗާއަކީ ކޮބާހޭ. އެހެން މިހާރު އެބަ އެނގޭ ރައީސް ޔާމީންގެ މަސައްކަތްތައް އެބަ ހިނގާކަން. އެކަމަށް އެބަ ޖެހޭ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އެޑްމިޓް ވާން މިހާރު. އެއާޕޯޓުގެ މަސައްކަތް އެބަ ހިނގާކަން. މިހާރު މާލެއާ ހުޅުލެއާ ދޭތެރެ އަޅުގަނޑުމެންނަށް ކުޑަވެއްޖެ. ހަތަރު މި އައްޓެއް އަޅާދިޔައިރު އެތަން ބެދޭ ހިސާބަށް ދިޔަ. އެ މަސައްކަތް އެބަ ހިނގާ. މިހާރު ހަގީގަތަކީ އެއީ. ދެން ޔޫތު ސިޓީގެ މަސައްކަތް އެބަ ހިނގާ. ރާއްޖޭގެ 50 ރިސޯޓެއްގެ މަސައްކަތް މިނިސްޓަރ ޒަމީރު ވިދާޅުވި ގޮތަށް 12,500 އެނދަށް އަމާޒުވެފަ މިހިރީ. 40 އަހަރުން އަޅުގަނޑުމެންނަށް އައިސް މިހިރީ 26,000 އެނދު. 26,000 އެނދުން 2.5 ބިލިއަން އެމެރިކާ ޑޮލަރު މި އަޅުގަނޑުމެންނަށް ޓާންއޯވަރެއް މި ހެދެނީ. 12,500އިން ހަމަ ގައިމުވެސް 1.5 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ ޓާންއޯވަރެއް ހެދޭނެ. ދެން އަޅުގަނޑުމެން 2014 ވަނަ އަހަރު އެސްއީޒެޑް ގާނޫނު ގެނައި އިނގޭތޯ. މި ސަރުކާރުގެ އަމާޒަކީ މި ޓާމް ތެރޭގަ އެސްއީޒެޑް ޕްރޮޖެކްޓްތައް ދިވެހިރާއްޖެއަށް ގެނައުން. އަޅުގަނޑުމެންނަށް ވަރަށް ކްލިއަރކޮށް އެބަ އެނގޭ އަޅުގަނޑުމެން ކީއްކަން ކުރަން ޖެހެނީ، ކީއްކަން ކުރަނީ މި. އަދި ބައިނަލްއަގުވާމީ މާލީ ވުޒާރާތަކުން މިހާރު އެ ވާހަކަ އެ އެޑްމިޓް ވަނީ. އިނގޭތޯ. އެގޮތަށް ކިޔާ ދެއްވަނީ އަނެއްކާ މިނިސްޓަރ ޝައިނީ އެ ވިދާޅުވި ގޮތަށް މި ރިޕޯޓުގަ، މުޅި ޓޯޓަލް ރިޕޯޓުގަ ވެސް އެ ގްރޯތު، އެ އިމްޕެކްޓް ޕޮޒިޓިވްކޮށް މިއޮތީ ރިފްލެކްޓް ކޮށްފަ. މީގެ ހަމަ މި ސެންޓެންސްތައް ޓްރާންސްލޭޓް ކުރާއިރު، އެންޓަޔާ މުޅި ސެންޓެންސް އެއްކޮށް ޓްރާންސްލޭޓް ކުރައްވާ، 40% ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް 40%ގެ ގްރޯތެއް އައުމަކީ ކޮބައިތޯ؟ 5%ގަ އަންއެމްޕްލޯއިމަންޓް ހިފެހެއްޓުން، އަދި އަންއެމްޕްލޯއިމަންޓުގެ ލެވަލް ދަށްވާ ކަމަށް މި ރިޕޯޓްތަކުގަ ބުނާ ބުނުމަކީ ކޮބައިތޯ އޭގެ މާނަޔަކީ؟ ވަޒީފާ އިތުރު ވެޔޭ، އަދި ވަޒީފާ ނުލިބި ތިބި މީހުންގެ އަދަދު އެބަ ދަށްވެޔޭ. އިނގޭތޯ؟ އެހެން މިކަހަލަ އެތައް ވާހަކަތަކެއް މި ބުނެވެނީ. މި ސަރުކާރުން ހަމަ މި ފުރަތަމަ ދުވަހު މެނިފެސްޓޯގެ ޒަރީއާއިން ވެސް ރައީސް ޔާމީން ވިދާޅުވީ އިކޮނޮމީ، ޔޫތް، ސެކިއުރިޓީ. މި އަމާޒަކީ އަދި މި އަމާޒަށް ދާކަމަށް މިހާރު ޑޮމެސްޓިކް މި އެންވަޔަރަމަންޓް ދޫކޮށްލާ ބައިނަލްއަގުވާމީ ދުނިޔެއިން ވެސް އެޑްމިޓް އެވަނީ މި ޕްރޮޖެކްޓްތައް ފެށިގެން ކުރިޔަށް އެބަ ދާކަން. މިއަށްވުރެ ތާޒާ އާރޯކަން ގެނުވި ދުވަސްވަރެއް ނެތް. އެހެންވީމަ މި ކަންތައްތަކުގެ ތެރޭގަ ޕޮޒިޓިވްލީ އެންގޭޖްވާން އަޅުގަނޑު ހަމަ ދަންނަވާނީ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ހަމަ ކޮންޓްރިބިއުޓް ކޮށްލަން ބޭނުން މުހައްމަދު ސައީދުގެ ވާހަކައަށާ ޝައިނީގެ ވާހަކައަށް. އަޅުގަނޑު މި ބަލާލަމާ ތިބުނުއްވާ ޖީޑީޕީ މި ގްރޯތު މިއަދުގެ ހަމަ ވޯލްޑް ބޭންކުގެ ރިޕޯޓަށް މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ ކޮންސްޓަންޓްލީ މި މައްޗަށް ޓްރެންޑް ދާތަން. އަނެއްކޮޅުން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ 2013ގަ ރައީސް ޔާމީން ހަވާލުކޮށް ދިވެހިރާއްޖޭގެ އިންފްލޭޝަން ހުރި މިންވަރު 4.3ގަ. މިއަދު ދިވެހިރާއްޖޭގެ އިންފްލޭޝަން ހުރި ކިހާވަރެއްތޯ؟ ދަށަށް ދިޔައީ 2.8ގަ. ހަމަ އެއް ރިޕޯޓަކުން. އާދެ، ހަމަ ރަނގަޅު ވާހަކައެއް މި ވޯލްޑް ބޭންކުގެ ރިޕޯޓުގައި ހަމަ ފާހަގަކުރައްވާ މި އޮންނަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވާހަކައަކީ މުސާރަތައް ބޮޑު ނުކުރާށޭ. އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ މެދު ވަރަށް ބޮޑަށް ވިސްނަވާ. ރައީސުލްޖުމްހޫރިއްޔާ އެއްގޮތަކަށްވެސް ބޭނުމެއް ނޫން މުސާރަތައް ކުޑަކުރާކަށެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ 2013 ވަނަ އަހަރު ކުރިން ކިހިނެއްތޯ؟ މި އަޅުގަނޑުމެންގެ ސިވިލް ސަރވިސްގެ މުސާރަތައް ވެސް އިންތިހާއަށް ކުޑަކޮށްލިތަން، 20% ކުޑަކޮށްލިތަން. ދެއްތޯ؟ އެއީ މި ވޯލްޑް ބޭންކް ރިޕޯޓުގަވެސް މި ދައްކާ ވާހަކަޔަކީ މުސާރަތައް ކުޑަކުރާށޭ. އަޅުގަނޑުމެން އަދި ވޯލްޑް ބޭންކުން ހަމަ އެއްޗެކޭ ބުނެލާއިރަށް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ގެއްލުންވާ ގޮތަށް ކަންތައްތައް ކުރާކަށް މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުމެއް ނުވޭ. އަނެއްކޮޅުން ހަމަ ވޯލްޑް މި ބޭންކުގެ ރިޕޯޓުގަ މި ބުނަނީ ދެއްތޯ؟ މި ކަރަންޓް ސަބްސިޑީސް ކަނޑާލާށޭ، ފުޑް ސަބްސިޑީ ކަނޑާލަދޭށޭ. ވޯލްޑް ބޭންކު ރިޕޯޓުގަ ބުނާ ކަންތައްތައް މީ. އެހެންނަމަވެސް މިއަދު ސަރުކާރުން މި ކަންތައްތައް ވެސް މިގެންދަނީ މެނޭޖަބަލް ލެވެލްއެއްގަ ހިފަހައްޓަމުން. އަޅުގަނޑުމެން ސަރުކާރަކު އެއްވެސް ގޮތަކަށް ބޭނުމެއް ނުވޭ ހުރިހާ އެއްޗެއް އެއްފަހަރާ ރައްޔިތުންނަށް މި ސަބްސިޑީ ގޮތުގަ ދެމުން ގެންދާ ކަންތައްތައް ކަނޑާލަ. އެއީ ބޭސް ފަރުވާޔާ މި ފެނާ ނަރުދަމާޔާ މިކަހަލަ ކަންތައްތަކަކީ ވަރަށް ބޭސިކް ޒަރޫރީ ކަންތައްތައް. އެހެންވެ މި ކަންތައްތައް ސަރުކާރުން ކޮށްދެމުން އަދި ވޯލްޑް ބޭންކު ރިޕޯޓުގަ މިކަންކަން ހުއްޓާލަން ބުނި ނަމަވެސް އަޅުގަނޑުމެންގެ އަމާޒަކީ މިކަންކަން މިކަން ކޮށްދެމުން ރާއްޖޭގެ އިކޮނޮމީ މި ސްޓެބަލް ލެވެލްގަ ހިފެހެއްޓުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ވޯލްޑް ބޭންކު ރިޕޯޓް ވަރަށް ރަނގަޅަށް ކިޔާފިއްޔާ އެނގޭނެ، މި ސަރުކާރުން ގޯސްކޮށް ކުރަމުންދާ ކަންތައްތަކާ ރަނގަޅަށް ކުރަމުންދާ ކަންތައްތަކާ. ސަރުކާރުން ގޯސްކޮށް ކުރެވެމުންދާ ކަންތައްތައް ކަމުގަ ތިބޭފުޅުން ފާހަގަކުރަންޏާ ފާހަގަކުރަން ޖެހޭނީ ރައްޔިތުންނަށް ދެމުންދާ ސަބްސިޑީ އެކީ ކަނޑާލާށޭ ބުނަން މި ޖެހެނީ. އެއީ މި އިލެކްޓްރިސިޓީއާ އަދި މި ސަބްސިޑައިޒް ކޮށްފަ މިހިރަ ކާޑުގެ ބާވަތްތައް ކަނޑާލާށޭ މި ބުނަން މި ޖެހެނީ. އެހެންވީމަ އެކަންކަން ކުއްލިއަކަށް އެކަން ކުރުމުގެ ބަދަލުގަ ސަރުކާރުގެ އަމާޒަކަށް މިވަނީ ސްޓެބަލްކޮށް ހަމަ މިކަން ކުރަމުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަ މި އިންފްލޭޝަންއަށް ބަލާއިރު މިހާރު އެވަރު ބޮރޯއިން އަންނައިރު އިންފްލޭޝަން ވެސް ހަމަ ސަސްޓައިންކޮށް ހިފެހެއްޓެމުން ދާތަން މި ފެންނަނީ. އެހެންވެ މި ރިޕޯޓް ވަރަށް ރަނގަޅަށް ހަމަ ކިޔާލުން އަޅުގަނޑުމެން އެދެން ހަމަ. އަޅުގަނޑު އިތުރުކޮށްލާނަން. ރާއްޖެ މި ގުދުރަތީ ގޮތުން ބެހިފަ އޮންނަ ގޮތުން 200 ރަށުގަ މީހުން އުޅުނީމަ، ވޯލްޑް ބޭންކުސް އަދި އައިއެމްއެފް ބުނަނީ ރާއްޖޭގެ އާންމު ޚިދުމަތަށް ކުރާ ޚަރަދަކީ ވަރަށް އެހެން ގައުމުތަކާ އަޅާބަލާއިރު ވަރަށް ބޮޑު ޚަރަދެއް. އެހެން އެކަން ކުޑަކުރަން ކުރެވޭ ގޮތެއް ކޮބައިތޯ ރައީސް ވިސްނާ ނިންމެވި ގާތްގަނޑަކަށް 70% ދިވެހި ރައްޔިތުން އުޅޭނީ މާލެއާ މާލެ ކައިރި ރަށު. އެއީ ވޯލްޑް ބޭންކް އަދި އެހެން ބޭފުޅުން ވިދާޅުވި ޕަބްލިކް ސަރވިސްއަށް ކުރާ ހަރަދު ބޮޑުވާތީ. އެއީ ރާއްޖޭގެ ރިކަރަންޓް ކޮސްޓް އަސްލު ހަގީގަތުގަ ދުނިޔެ އެހެން ގައުމުތަކާ އަޅާބަލާއިރު ރިކަރަންޓް ކޮސްޓް މި ރާއްޖެ ކަހަލަ ގައުމުތަކާ އަޅާ ބަލާ ބޮޑުވެ ކުޑަ އެއް ސަބަބަކީ ރާއްޖޭގެ މި މީހުން 200 ރަށު މީހުން އުޅޭތީ. އެ ރަށަށް މި ކުރަންޖެހޭ ޚަރަދުތައް ބޮޑުވާތީ. އެހެން ރިކަރަންޓް ޚަރަދު ކުޑަކުރަން ބަލާކަމަށް ވަންޏާ އެއްތަން އެބަ ކުރަންޖެހޭ. ތަރައްގީއަށް މީހުން އެއްފަސް ކުރަން އެބަޖެހޭ. އެގޮތަށް ވިސްނާފަ ރައީސް 70% މި މާލެ ކާރީގަ މި ތިބޭ ގޮތަށް ގެންދަވަނީ. އިނގިރޭސި ބަހުން ބުނާކަމަށް ވަންޏާ ޕުލް ފެކްޓަރ ޑިވެލޮޕް ކުރަން. އެކަން ކުރައްވަން ވެގެން މި މާލެ ކާރީގެ މި އެއްކަމަކީ މި ބްރިޖް އެޅުއްވުން. އަނެއްކަމަކީ މި އެތައް ބައިވަރު ހައުސިން ޔުނިޓްސްތަކެއް ހުޅުމާލެ ހިއްކަވާފަ އެތަން. އެހެން އެއީ އެއްކަންތައް. އަނެއްކަމަކީ މި އެއްކަމަކީ ޕްރައިވެޓް ސެކްޓާ ވާހަކަ. އެ ރިޕޯޓު ބެން ޕްރައިވެޓް ސެކްޓާ ހަނިކުރާ ވާހަކަ. އަސްލު އެއީ އޮޅުމެއް ކަންނޭނގެ. ޕްރައިވެޓް ސެކްޓާ ފުޅާކުރަން ވެގެން މި އަސްލު މި މެގަ ޕްރޮޖެކްޓް މި ހިންގަނީ. ދެންމެ އެހެން މިނިސްޓަރ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އެއާޕޯޓް ތަރައްގީ ކުރެވިއްޖެ ކަމަށް ވަންޏާ ޕްރައިވެޓް ސެކްޓާ ހުރި ފުރުސަތު އިތުރު، އެތައް ގުނައެއް އިތުރުވެގެން އަންނާނެ. އެ ޕްރައިވެޓް ސެކްޓާ ހަންޏެއް ނުކުރަނީ، ޕްރައިވެޓް ސެކްޓާ ފުޅާ ކުރަނީ. އެހެން އެއީވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ކޮންމެ އިތުރު ތަފްސީލެއް ނުދޭން. ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ގްރޯސް ރިޒާވް ވާހަކަ. މިހާރު މި އަޅުގަނޑުމެން މި ދޭތެރެއިން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ އެމްއާރްއާރް، މިނިމަމް ރިޒާވް ރިކުއަރމަންޓް ތިރިކުރީ. ތިރިކުރީމަ އެ ރިޒާވް ވެސް އޭގެ އަސަރު ކުރާނެ. އެ ރިޒާވް އޮންނަ ލާރި މަދުވެގެން އަންނާނެ. އަދި އެކްސްޕެންޝަން އަޅުގަނޑުމެން އިތުރު ޕްރޮޖެކްޓްތަކެއް ބާރު ސްޕީޑަށް ގެންދާ ކަމަށް ވަންޏާސް ރިޒާވް އޭގެ އަސަރު ކުރާނެ. އެކަމަކު އެއީ ފަހުން އާމްދަނީ ލިބޭ ކަމަށް ވަންޏާ އެ އިޝޫއެއް ނޫން. އަޅުގަނޑު މިހާތަނަށް ދިޔައިރު ރިޒާވް ދަށްވެގެން އަޅުގަނޑު އެއްވެސް ޕޭމަންޓެއް ނުހަދަން ނޯންނާނެ. ދައުލަތުން ކުރަންޖެހޭ ހުރިހާ ޕޭމަންޓް ހަމަ ބަރާބަރަށް ބޭރު ގައުމުތަކަށް ދައްކަންޖެހޭ ހުރިހާ ލޯންތައް ބަރާބަރަށް ދައްކާފަ ހުންނާނެ. ޓައިމް، ބައިފަ ޓައިމް ކުރިން ވެސް. އެއްވެސް ބިލަކަށް، އެއްވެސް މި ލޯން ދައްކަން އޮންނަ ޓައިމްގަ މި ނުދެއްކި ނޯންނާނެ. އެހެން އަދިވެސް ކުރިއަށް އޮތްތާ ހަމަ އަޅުގަނޑުމެން އެގޮތަށް ތިބޭނެ. އަޅުގަނޑުމެން ރިޒާވް އެބަހުރި ސްޓްރެންތް. އެއްގޮތަސް އަޅުގަނޑުމެން މި ތި ރިޕޯޓް ބުނާ ގޮތަށް ނުރައްކަލެއް ހުރި ކަމެއް ނޫން. އެހެން ދެން އަޅުގަނޑު މި ކުރާ ކަމަކީ ބޭރު ފައިސާ އިތުރު، ރިޒާވް އިތުރު ކުރެވޭ ގޮތްތައް މި މަގުފަހި ކުރަނީ. އަޅުގަނޑު އެއާޕޯޓް ތަރައްގީ ނުކުރެވޭ ކަމަށް ވަންޏާ އިތުރު ރިސޯޓްތަކެއް ނުހުޅުވޭނެ. އިތުރު އެއާލައިން ރާއްޖެ ނުގެނެވޭނެ. އިތުރު އެއާލައިން ނުގެނެވޭ ކަމަށް ވަންޏާ ރާއްޖެ އަންނަ ޓޫރިސްޓުން މަދުވާނެ. އެހެން އެގޮތަށް ގެނެވިއްޖެ ކަމަށް ރާއްޖެ ރިޒާވް އިތުރުވެގެން އަންނާނެ. އެހެން ހަގީގަތު އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ އަޅުގަނޑުމެން މި ބޭރު ފައިސާ ހަރަދުކޮށްގެން މި ޕްރޮޖެކްޓްތައް ހިންގާފަ ރިޒާވް އިތުރު ކުރަނީ. އަޅުގަނޑު ބަލަމާ ކުޑަކުޑަ އެގްޒާމްޕަލެއް. މިސާލަކަށް އަޅުގަނޑުމެން ގެއެއް އަޅަން ލޯނެއް ނަގާ ކަމަށް ވަންޏާ، އެންމެ ފުރަތަމަ ދުވަސްކޮޅު، ލޯން ނަގާން އުޅޭ ދުވަސްކޮޅު ފުދޭކަށް ތާށިވާނެ. ގަބޫލު ކުރައްވާނެ ކަންނޭނގެ. އެކަމް ލޯން ދައްކާ އަނބުރާ ދެއްކީމަ ވަރަށް ހިތުން ތިބޭނެ. އެހެން ނޫންތޯ؟ ގަބޫލު ކުރައްވާނެ ކަންނޭނގެ. އަޅުގަނޑު ކިތައް ބޭފުޅުންތޯ ލޯން ނަގާނީ؟ ގިނަ ފަހަރު މިސާލަކަށް 30,000 ރުފިޔާ ލޯން ލިބޭ މީހަކު ނަގާފަ މި 2 މިލިއަން ރުފިޔާ ލޯނެއް. އެ ލޯން ދައްކާ މުއްދަތު ތެރޭގަ ތަންކޮޅު ހާލުގަ އުޅޭނެ. އެކަމަކު ދައްކާ ނިމުނީމަ އެ ފުދޭކަށް ބޮޑު އެސެޓެއް އޮތީ މުސްތަގުބަލު އަންނަ ޖީލްތަކަށް ވެސް. އެގޮތަށް ވިސްނަމާ ހިނގާށޭ. އެހެން ދުނިޔޭގެ ހުރިހާ އެންމެންވެސް މި އުޅެނީ ހަމަ ތަންތަނަށް ކްރެޑިޓް ނަގާގެން، ލޯން ނަގާގެން ތަރައްގީ ކުރަނީ. އެހެން ނޫން އަޅުގަނޑު ތިބި ހާލު ތިބެން ވެސް އެއްވެސް ލޯން ނުނަގާ ތިބޭ ކަމަށް. އާދެ، މި ދެ ސުވާލު އަނެއް ދެން ފުރުސަތު ދީފަ އަޅުގަނޑު ނިންމާލާނަން. ތޯ ސީއެންއެމް. މި ދެން އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ މި ކޮންމެސް އެއްބަޔަކު ދޮގު އެބަ ހަދާ. މި މީޑިއާތަކުން އެހެން ނޫނީ ތިބޭފުޅުން. ދެން މި އަޅުގަނޑު އެބަ ގެންގުޅެން ހަމަ ތިބޭފުޅުން ތި ވިދާޅުވާ ރިޕޯޓުގެ ބައެއް. އޭގަ މި 24 ވަނަ ސަފާގެ ފުރަތަމަ ޕެރެގްރާފްގަ އެބައޮތް ފާހަގަކޮށްފަ. On the other hand, Maldives' large medium-term public investment program from 2016, along with rise in recurrent public expenditure, will lead to rapidly increasing external and public debt, putting the sustainability of its debt burden at risk. ދެން މި ވިދާޅުވެއްޖެ މި ރިޕޯޓްގަ ފާހަގަކޮށްފަ ހުރި އެހެން ކަންކަން، މި ފަތުރުވެރިކަމުގެ ދާއިރާއާ އަދި އެހެން ދާއިރާތަކުން ކުރިއެރުން ލިބިއްޖެ ނަމަ، ކުރިއެރުން ލިބިގެން ދާނެ ކަމަށް އިޤްތިޞާދަށް. މި ރިޕޯޓްގަ ފާހަގަކޮށްފަ މި އޮތް ގޮތަކީ، މި މަޝްރޫއުތައް ހިންގާ ވާހަކަ. އެކަމަކު އެ މަޝްރޫއުތަކުގެ ސަބަބުން ރިސްކު އެބަ ހުއްޓޭ. ދެން މި ޝައިނީ ކުރިން ވިދާޅުވެއްޖެ މި ހަމަ މި އެނގި ތިބެގެން އުފުއްލަވާ ރިސްކެކޭ. ދެން މި ތިބޭފުޅުންގެ މި ރިޔާސީ ވައުދުތަކުގެ ތެރޭގަ އަދި މި މިދިޔަ ތަނުގަ ހިނގާފަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ އެބަހުރި އެސްއީޒެޑު. ދެން އޭގެ އިތުރުން އަދިވެސް އެހެނިހެން މަޝްރޫއުތައް، މި ޓޫރިޒަމް ސެކްޓާއިން ހިންގާފަ ހުރި މިދިޔަ ދުވަސްތަކުގަ މި ރިސޯޓް ތަރައްގީ ކުރަން ދީފައި 60 ރަށް ދައުލަތަށް 1.3 ބިލިއަން ރުފިޔާގެ ގެއްލުން. އެސްއީޒެޑު މިވީހާތަނަށް އަދި އަޅުގަނޑުމެންނަކަށް މި ތި ވިދާޅުވާވަރުގެ މި ސިއްސާންދާވަރުގެ އިންވެސްޓްމަންޓެއް ނެތް ފެންނާކަށް. އެހެންވީމަ، އެ ކަންތައްތަކާމެދު މި ސުވާލު އުފައްދަނީ. މި ސަސްޓެއިނެބަލްއެއް ނުކުރެވޭނެ މި ޕްރޮގްރާމްތައް ސަކްސެސް ނުވަންޏާ. އެ ކަންތައްތަކާމެދު މި ސުވާލު އުފައްދަވަނީ. ކިހާވަރެއްގެ ޔަގީންކަމެއް ތިބޭފުޅުންނަށް އެބައޮތްތޯ ކުރިއަށް އޮތް ތަނުގަވެސް މި ކަންތައްތައް ރަނގަޅަށް ކުރެވޭނެ ކަމުގެ؟ 1.3 ބިލިއަން ރުފިޔާ މި، 1.3 ބިލިއަން މިއޮތީ ގެއްލިފަ، ޓޫރިޒަމް ސެކްޓާއިން. ދެން އެސްއީޒެޑުން އަދި އަޅުގަނޑުމެންނަށް އެ ވިދާޅުވާ އިންވެސްޓްމަންޓްތަކެއް ނުފެނޭ. ތެންކް ޔޫ އިނގޭތޯ. މިސްބާ، މި އަނެއް އަޅުގަނޑަށް ހީވަނީ އަނެއް މި އެކްސްޓާނަލް ޑެޓު މި ރިސްކް މިޓިގޭޓް ކޮށްފި ކަމަށް ވެއްޖިއްޔާ، ޕުޓިން އެޓް ރިސްކް، އެކަމް ރިސްކް މިޓިގޭޓް ނުކުރާ ވާހަކައެއް ނޫން ދެއްތޯ. މި ރިސްކް މިޓިގޭޓް ކުރީމަތާ އަޅުމެން އެ އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކޮށްގެން، އޭގެން އަޅުމެންނަށް މި ރެވެނިއު ޖެނެރޭޓް ކުރެވޭނެ މި ޕްރޮޖެކްޓް ތަކަށް ދެއްތޯ މިހާރު މި ފައިސާ ޚަރަދު މި ކުރެވެނީ. އެއާޕޯޓް މިސާލަކަށް 50 ރިސޯޓް އަޅައިގެން އަޅުމެން ކިހިނެއްތޯ އެތަނަށް ގެސްޓުން ގެންނާނީ އެއާޕޯޓް އެކްސްޕޭންޑް ނުކޮށް. އައްޑުއަތޮޅު އަޅުމެން ކިހިނެއްތޯ 5000 ބެޑު އިތުރު ކުރިޔަސް އޭތި ކެޕޭސިޓީ އިތުރު ކުރި ކަމުގަ ވިޔަސް އެއާޕޯޓް އެކްސްޕޭންޑް ނުކޮށް ކިހިނެއްތޯ އެކަންތައް ކުރާނީ. ރީޖަނަލް އެއާޕޯޓްތައް ޑިވެލޮޕް ނުކޮށް. އެހެން އަސްލުގަ އަޅުމެން އެ ރިސްކު، ތި ވިދާޅުވާ ރިސްކު އަޅުމެން މިޓިގޭޓް ކޮށްފަ ހުރި ވާހަކަ އަޅުގަނޑު ދަންނަވައިގެން މިއުޅެނީ އެއް ޕޮއިންޓަކަށް. ދެވަނަ ޕޮއިންޓަކަށް ދެން މި ތި ވިދާޅުވީ މިހާރު މި ހިނގަމުންދާ ޕްރޮޖެކްޓްތަކުގެ ސަބަބުން އޭގަ މި އަޅުމެންނަށް މި ދެން ބޮރޯކޮށްފަ ހުރީ ކިހިނެއްތޯ؟ މިސާލަކަށް ކޮމާޝަލް ބޮރޯއިންތޯ؟ ނޫން. މިސާލަކަށް އެއާޕޯޓް އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކުރަން ވެގެން ބޮރޯކޮށްފަ މިހިރީ މި ކޮންސެޝަނަލް ލޯންސް 3%ަށްވުރެ ދަށްކޮށް، 2%ާ 3%ާ ދޭތެރޭގަ އެހެރީ އިންޓްރެސްޓް. އަދި އޭގެ އިތުރުން އެއީ މި ޕްރޮޖެކްޓް ހިންގާ ދުވަސްވަރުގަ އެ ފައިސާ ދައްކަން ނުޖެހި، އޭގެން ފައިދާ ވީމަ އެ މި ލިބޭ ގޮތަށް. މިސާލަކަށް މި 20 އަހަރު ދުވަހު ނޫނީ 15 އަހަރު ދުވަސް ތެރޭ ދައްކަން މި ހުންނަނީ 5 އިޔާސްގެ ގްރޭސް ޕީރިއަޑެއް ނަގާފަ. އެހެންވެއްޖެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެ ރިސްކް މިޓިގޭޓް ކޮށްފަ އެހެރީ ރިސްކް އަޅުގަނޑުމެންނަކަށް އޭގެ މި އަނެއް ފެއިލްވުމުގެ ރިސްކެއް ނެތް. ނޫން، ދުނިޔޭގެ ހިނގާ ބޮޑު ކަމަކުން މި މިސާލަކަށް އެކްސްޓާނަލް އެންވަޔަރަންމަންޓް ފެކްޓާއަކުން އަޅުގަނޑުމެންނަށް އައިސްދާނެ މިސާ ބޮޑު ސުނާމީއެއްގެ ސަބަބުން. އެ ރިސްކު ނޫނިއްޔާ ދެން ހުރި ހުރިހާ އިންޓާނަލް ފެކްޓާސް އެހެރީ މިޓިގޭޓް ކޮށް. މިސާލަކަށް އަނެއްކާ މި ލެންޑް ކޮށްފަ ހުރި އެއްވެސް އެއްޗަކީ އެއީކީ ސީދާ ސަރުކާރަކަށް ނޫން. މި އިންފްރާސްޓްރަކްޗަރ ޕްރޮޖެކްޓްތަކަށް ބަލާއިރު އިނގޭތޯ އެއާޕޯޓަކީ އެއާޕޯޓްގެ އޯން ޑިއު ޑިލިޖެންސް ހަދާފައި އޮންނަނީ. އެ ޑިއު ޑިލިޖެންސް ރަނގަޅު ވީމަ އެތަނަށް އެ ބޮރޯ ކުރެވެނީ. އެހެންވެ މި ހަމަ އެ ހުރިހާ ރިސްކެއް އަސްލު މިޓިގޭޓް ކޮށްފައި އަޅުގަނޑު މި ދަންނަވަނީ މި ހުރީ. ދެން އަނެއް މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާރު ރާއްޖޭގެ މި ޑެޓަށް ބަލާއިރުގަ ހަނދުމަފުޅު ހުންނާނެ 2008، 9، 10 އެހާ ހިސާބަށް އައިއިރުގަ މި އަނެއް ހަމަ މި އިންފްރާސްޓްރަކްޗަރ ޕްރޮޖެކްޓްތަކަށް އަނެއް މި ދިޔަ ޚަރަދު ކުރެވެމުން ދެއްތޯ. އެކަމަކު އޭތެރޭގަ ބައެއް ޕްރޮޖެކްޓަކީ މިހާރު އެޔަށް ބަލާއިރު އެޔަކަށް އޭގެ ސީދާ ޑިރެކްޓް މި އިންކަމް ނުލިބޭ ތަން. މިސާލަކަށް އައްޑޫގަ ކުރެވުނު ބައެއް ޚަރަދުތައް ކުރެވުނު މި އެކަމަކު އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެމްޑީޕީ ސަރުކާރު ނިމިގެން ދިޔައިރުވެސް އޭގެއަކަށް އޭގެން ފައިދާ ވާނެ ގޮތަކަށް އެ ޕްރޮޖެކްޓް އަނބުރާލެވުނު ހެންނެއް. އެކަމަކު މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އެތާގަ މިސާލަކަށް ހޮސްޕިޓަލް އެކްސްޕޭންޑް ކޮށްގެން ނަމަވެސް ކޮންމެސް ގޮތަކުން އެ އިމާރާތް ބޭނުން ކުރެވޭނެ ގޮތެއް ވޭތޯ ސަރުކާރުގެ ވިސްނުންފުޅު އެބަހުރި. މިހާރު ވިސްނުން އެބަ ގެންގުޅު. ހަމަ އެގޮތަށް އެކަމަކު އަޅުގަނޑުމެން މި ކުރާ ޕްރޮޖެކްޓްތަކުގަ ނުހުންނާނެ އެގޮތަށް އޭގެ ސަބަބުން މި ޚަރަދުކުރި ފައިސާ ކޮންކްރީޓަށް ބަދަލުވެފަ އޭގެން ފައިދާ ނުލިބޭނެ ގޮތަކަށް، ފައިސާ ނުލިބޭނެ ގޮތަކަށް. ހުޅުމާލެ ފޭސް 2އަށް ބަލާކަމަށް ވެއްޖެ 15,000 ހައުސިން ޔުނިޓް ހިލައެއް ނޫން ދެއްތޯ އަޅުގަނޑުމެން މި އަދި ބޭސިކް، މި އެންމެ ބޭސިކް ނަމަވެސް އަނެއް މި އަގެއް ނަގާ ގޮތަށް ދެއްތޯ އަޅުގަނޑުމެން ވިއްކާ ގޮތަށް ދެއްތޯ އެތާ އެ އެޕާޓްމަންޓްތައް މި ހަދަނީ. ނޫންކަމަށް ވެއްޖިއްޔާ ދެން ހަމަ މި ހަރަދު ކުރެވޭ ކޮންމެ ޕްރޮޖެކްޓަކީ އޭގެ ޒާތުގަ އެ ފައިދާ ކޮންމެސް ކަހަލަ ރެވެނިއުއެއް ލިބޭނެ ޕްރޮޖެކްޓްތައް. އެހެންވީމަ އެ އަސްލުގަ އެ މި ދެން އަޅުގަނޑު ހީވަނީ ކުރިން ވިދާޅުވި ބޭފުޅާ ވިދާޅުވި އެ އިކޮނޮމިސްޓް ކުރައްވަނީ ހަމަ ހަގީގަތުގަވެސް ބައްލަވާފަ އެ ރިސްކު ހަމަ މިޓިގޭޓް ކުރައްވައިގެން އިނގޭތޯ. އެއީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވާހަކައެއް. މި އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން ދެންމެ ތި ވިދާޅުވި 24 ވަނަ ސޮފްހާގަ އޮތް ޕެރެގްރާފްގަ ހަމަ ތި ވިދާޅުވި މި އަނެއް މި ހަމަ މި ސެންޓެންސްގަ ހަމަ ފަހަތަށް އެ އަންނަ ތަންކޮޅުގަ ތި ވިދާޅުވި putting the sustainability of its development at risk. ދެން ފައިނޭންޝަލް ރިސްކު، މި ލޯނެއް ނެގީމަ ރިސްކު، މި އަނެއް އެ ރިސްކު މިޓިގޭޓް ކުރާނެ ގޮތްތައް ބަލާފަ ނޫނީ ލޯން ނަގާ ފަރާތްތަކުން ލޯނެއް ނުއެއް ނަގާނެ. އެހެންމަ އަދި މީގަ ނުބުނެ ފެއިލްވީ ވާހަކައެއް ނުވަތަ ފެއިލް ވާނެ ވާހަކައެއް ވެސް ނުބުނެ. މީގަ މި ބުނަނީ މި އަނެއް ކުރިއަށް މިގޮތަށް ހުރި ހުރިހާ ޕްރޮޖެކްޓްތަކެއް މިދާ ބީދާއިން ދާކަމަށް ވަންޏާމުން ސަރުކާރަށް އޮތް މި އަނެއް މި ޑެޓް ނުވަތަ ސަރުކާރުން ދަރަނި ބާޑަން ސަސްޓެނެބިލިޓީއަށްވުރެ ބޮޑަށް ގޮސްދާނެ ކަމަށް، އެ ރިސްކް އޮތްކަމަށް، އެ ރިސްކް އޮތްކަމަށް މީގަ މި ވިދާޅުވަނީ. އެހެންވީމަ އަދި އެ ރިސްކް އަޅުގަނޑުމެން މިޓިގޭޓް ކޮށްފަ އަޅުގަނޑުމެން އަމިއްލައަށް އެ އަނެއް ރިސްކް މިޓިގޭޓް މި ކުރާނެ ކަމަށް ދަންނަވާފަ އަޅުގަނޑުމެންގެ ރެސްޕޮންސިބަލް ކަމާ އެއްކޮށް މިކަން ނަގާ ކަމަށް ވަންޏާމު މިކަން ކުރެވޭނެ އެހެން އެއްވެސް ގޮތެއް ނޯންނާނެ. އެކަމަކު އަޅުގަނޑު ދަންނަވާފާނަން މި ރިސްކު މި ނަގާފަ މި ރިސްކަށް މި އަނެއް އަނެކެތި ނޫނީމަ ވާގޮތް އިސްތިއުފާ ދީފަ ދަނީ. އަޅުގަނޑުމެން އަދިވެސް މިތިބީ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރަކުން ކުރިއަށް ދާން. މި ކަންތައްތައް ކުރިއަށް ގެންދަން ނޭނގުނީމަ، ނޭނގޭ ފަރާތްތަކުން އިސްތިއުފާ ދީފަ ދާނީ. އެކަމަކު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިތިބީ އިސްތިއުފާ ދީފަ ދާކަށެއް ނޫން. ހަމަ ކުރީގަ ވިދާޅުވީމެއްނުންތޯ ސަރުކާރު ބަޖެޓުގަ ނުޖަހާ ކިހިނެއް ހެއްޔޭ ދުވަސްވީ ބޭފުޅުންނަށް 5000 ރުފިޔާ ދެއްވާނީ ވެސް. އަޅުގަނޑުމެން ހަމަ އެ ރިސްކު ނަގައިގެން ހަމަ އެ ފައިސާ އޭގެ މި އަނެއް މި ނަގައިގެން އަދިވެސް މިހާރުވެސް ހަމަ 2 އަހަރު ބައިވާއިރުވެސް މި ދެނީ ނޫންތޯ. ދެން މީގަ ތި ވިދާޅުވާ މި ޕަބްލިކް އެކްސްޕެންޑިޗަރ ނުވަތަ ޕަބްލިކް ސްޕެންޑިން އިތުރުވެގެން ދާ ވާހަކަ، ދާތީވެ އޭގެ ސަބަބުން ސަރުކާރަށް އަންނަ ބާޑަން ބޮޑުވާ ވާހަކަ އަޅުގަނޑުމެންނަށް އިނގޭ ކަމެކޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ނޭނގި ކުރާ ކަމެއް ނޫނޭ މީކީއެއް. އެއީ ދިވެހި ސަރުކާރު މިއަދު މި ހާލަތަށް އަންނަން ޖެހުނީ މީގެ ކުރީގަ ރައީސް ނަޝީދުގެ ސަރުކާރު މިން އެއްވެސް ކަމެއް ނުކުރާތީ ނޫންތޯ. 15,000 ހައުސިން އެއްފަހަރާ އަޅުގަނޑުމެންނަށް މި ހިސާބުގެ ރާއްޖޭގެ ހިސްޓްރީގަ އެއްފަހަރާ ހައުސިން ނާޅާ ވަރަށް އަޅުގަނޑުމެން އަޅަން މި ޖެހުނީ އެ ހާލަތުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން ތިބީމަ ނޫންތޯ. މިއަދު އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ކުރީގެ ސަރުކާރުތަކުން އެވަރަށް އެކަން ކޮށްދީފަ އޮތްނަމަ އަޅުގަނޑުމެން ނުޖެހޭނުންތޯ 15,000 އެއްފަހަރާ ލޯން ނަގައި މިކަން ކުރާކަށެއް. އެހެންވީމަ މި ސަރުކާރުން މިއުޅެނީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ކޮށްދޭން، އެކަންތައް ފުއްދާދޭން. މިއިން އެއްވެސް ސަރުކާރަކުން ނުކުރާ ވަރަށް މިހާތަނަށް ޕަބްލިކް އެކްސްޕެންޑިޗާގެ ގޮތުގަ، ޕަބްލިކް ސެކްޓާ އިންވެސްޓްމަންޓް ޕްރޮޖެކްޓްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ރަށްރަށުގަ ނަރުދަމާ އަޅާދެވިއްޖެ، އަޅުގަނޑުމެން ރަށްރަށުގަ ފެނުގެ ސިސްޓަމް ގެނެވިއްޖެ، ބަނދަރުތައް އަޅުގަނޑުމެންނަށް ހެދިއްޖެ، ދުވަހަކުވެސް ނުހިއްކޭ ވަރަށް ބިން ހިއްކިއްޖެ. މީ ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް ފެންނަން ހުރި ކަންތައްތައް. މި ކަންތައްތައް މި ކުރަނީކީ އަޅުގަނޑުމެންނަށް ފައިސާ ޖަހައިގެންނެއް ނޫން. ފައިސާ އަޅުގަނޑުމެން ބޮރޯކޮށްގެން. އެހެން އެ ކޮންމެ ބޮރޯކުރާ ކޮންމެ އެއްޗަކީ އެއީ ތި ވިދާޅުވާ އަނެއް ޑެފިސިޓަށް ނުވަތަ ޑެޓަކަށް އަންނާނެ އެއްޗިހި. އެހެން އެކަން އަޅުގަނޑުމެން އިނގި ތިބިގެންނޭ އެކަން މި ކުރަނީ. އޭގެން ފަހުން އެ ލާރި ނެރެވޭނެ ގޮތެއް އަޅުގަނޑުމެންނަށް ނަހަދާފި ކަމަށް ވަންޏާމުން އެއީ ސަސްޓެއިނަބިލިޓީއަށް އަސަރު ކުރާނެ ކަމެކޭ. ހަމަ ރަނގަޅު ވާހަކައެކޭ ވިދާޅުވަނީ. އެކަމަކު އެކަންކަމަށް އެޑްރެސް ކުރާނެ ގޮތާ ވިސްނުމާ ފިކުރާ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުގެ އެބަ ހުއްޓޭ. އެކަމަށް ރައްޔިތުން ގަބޫލު ކުރާށޭ. މިހާތަނަށް އަޅުގަނޑުމެން ބޮޑު ވަޅުގަނޑަކުން ނަގާ މިހިސާބަށް އިކޮނޮމީ މި ގެނައީ އެ ވިސްނުންތެރިކަން ހުރީމަ. ދެންމެ ވިދާޅުވި ގޮތަށް 2013ގެ މި އަނެއް ޑެފިސިޓް ހުރި ވަރު އަޅުގަނޑުމެން އިންފްލޭޝަން، އަޅުގަނޑުމެންގެ ބަޖެޓް ޑެފިސިޓް ކިހާވަރެއްތޯ؟ 2009، 2010ގަ 17%، 21%، 23%ގަ ހުރި. މިހާރު ކިހާވަރެއްތޯ؟ މިހާރު އެންނަ 4%، އަނެއް 4.5%ގަ މި އުޅެނީ. އެހެންވީމަ، އިޤްތިޞާދު ދަންނަ ބޭފުޅަކު ވަޑައިގެން ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާ އެއްކޮށް މަސައްކަތް ކުރާތަން މިއޮއް ފެންނަނީ. ވޯލްޑް ބޭންކް ރިޕޯޓުން ވެސް އެ ދައްކަނީ އެކަންތައް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް އެކަންކަން ރަނގަޅަށް ގެންދަން ނުވަތަ އެކަންތައްތަކުން އަޅުގަނޑުމެން އަރައިގަންނަން އިނގޭތީވެ އަޅުގަނޑުމެން އެކަމަށް މި އަނެކެތި މި ކުރަނީ. ދެން ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ޑެޓް ޓު ޖީޑީޕީ ރޭޝިއޯ ބައްލަވާލައްވާ. ކޮން ގައުމެއްގަތޯ މި އަނެއް 60%، 80%އަށް ވުރެ މައްޗަށް ނާރާ ހުރީ؟ ތިބޭފުޅުން ގޮސް އަޅެ އަމިއްލަ މި އަނެއް ގޫގަލްގަ ޖައްސާ ބައްލަވާލައްވާ. ކޮން ގައުމުތަކެއްގަތޯ ޑެޓް ޓު ޖީޑީޕީ މި އަނެއް 80%އަށް ނާރާ ހުރީ؟ އެހެން ހުރިހާ ގައުމަކުން ވެސް މި މަސައްކަތް މި ކުރަނީ ބޭރުން ލާރި ބޮރޯ ކޮށްގެން. އަޅުގަނޑު މި ދެންނެވި ގޮތަށް މަނީ މާކެޓުގަ މިހާރު ލާރި ލިބެން ހުރިލެއް އަގުހެޔޮ ވީމަ ވިސްނޭ މި އަނެއް ބޭފުޅަކު ވެއްޖިޔާމު މިހާރު ލޯނު ނަގާނެ. އެކަމަކު މިހާރުވެސް ލައިބޯ މައްޗަށް ދަމުން ދަމުން ގޮސް 0.6ގަ ހުރި އެއްޗެއް، 0.2ގަ ހުރި އެއްޗެއް އަރަމުން އަރަމުން ގޮސް 1.2އަށް ވެއްޓިގެން އެދަނީ އަޅުގަނޑުމެން ބަލަހައްޓައިގެން ހުއްޓާ. މިހާރު އަޅުގަނޑުމެން އޭރު ނެގި ލޯން ނަގަން ވެއްޖެ އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 0.8% ހަރަދު ބޮޑުވާނެ. އެކަން އެނގިވަޑައިގަންނަވާތީ ނޫންތޯ އެދުވަހު ނެންގެވީ ލޯނު. ނަންގަވައިގެން އަޅުގަނޑުމެން ޕްރޮޖެކްޓްތައް ފައްޓައިގެންފަ މިހިރީ. އެހެންވީމަ މީ ދަންނަ ބޭފުޅަކު ހުރެގެން މި އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ހިދުމަތްތަކެއް ދޭން ކުރާ މަސައްކަތްތަކެއް. އެހެންވީމަ އެކަންތައްތަކަށް އަޅުގަނޑުމެން ކުރިއަށް ދާއިރުގަ ދެން މި އަނެއް މީގަ ހުންނަ ތަންކޮޅުކޮޅު ނަގައިގެން މުޅި އެއްޗަށް މި ރިއާޔަތް ނުކޮށް ހުންނަ އެންމެ ތަންކޮޅެއް ނަގައިގެން ވާހަކަ ދެއްކީމަ މީގެން ލިބޭނެ ރައްޔިތުންނަށް ނިކަމެތިކަމެއް. އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ނިކަމެތިކަން ދިނުމަށްޓަކާ މިކަންކަން ނުކުރައްވާށޭ، ޒިންމާދާރު ވާށޭ އެއަށްވުރެ. އެއީ މި ދަންނަވާ ވާހަކައަކީ. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ވަރަށް ތަފްސީލުކޮށް ޑޮކްޓަރ ޝައިނީ ވާހަކަފުޅު ގެންދެވި. މި 1972ގަ މި ދިވެހިރާއްޖޭގެ ޓުއަރިޒަމް ފަށަން ވެގެން ހަމަ މި އުޅުންއިރުގަ ރިސޯޓެއް ރާއްޖޭގެ ހެދުމަކީ ރިސްކެއް ކަމަށް މި އޭރުގެ ރިޕޯޓްތަކުން ބުނޭ. ހަމަ ތި ވިދާޅުވާ މޭރުމުގެ ބައެއް ކަރުދާސްތަކުގެ އޭރު ހުރި ވާހަކައެއް އެއީ. އެހެން ނަމަވެސް ދިވެހި އޮންޓްރަޕްރިނިއަރުން އެއީ ރިސްކެއް ނޫންކަން 40 އަހަރު ފަހުން ދައްކަދިނީކީ ހަމައެކަނި ރިސޯޓެއް ކާމިޔާބު ކޮށްގެނެއް ނޫން. ދުނިޔޭގެ އެންމެ ކުރިއަރާފައި ތަހުޒީބު ޓުއަރިޒަމް މުޖުތަމަޢަކީ ދިވެހިރާއްޖެ ކަމަށް ހަދާދީގެން. ދެން ހަމަ އެއާއެކު މި ރަނގަޅު ވާހަކަފުޅެއް ތި ވިދާޅުވި މި އެސްއީޒެޑްގެ ވާހަކަވެސް ވިދާޅުވީމަ، މި ނިމިދިޔަ އިސްތިއުފާ ހަމަ މިނިސްޓަރ ޝައިނީ ވިދާޅުވި ގޮތަށް އިސްތިއުފާ ދެއްވާ ރައީސް ނަޝީދު ވަޑައިގެންނެވިއިރު، ދިވެހި ސަރުކާރު ކުންފުނިތަކުގެ ހިއްސާ މިއޮތީ ބޭރަށް ވިއްކާލާފަ. މިސާލަކަށް ދިރާގު، މި އެމްޑަބްލިއުއެސްސީ، މިހެން ގޮސް ކުންފުނިތައް ވެސް ވިއްކާލީ. އަނެއްކާ އެނގިވަޑައިގަންނަވާނެ މިހާރު މި މާލޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް މަތިންދާ ބޯޓެއް ޖައްސަން ގާތްގަނޑަކަށް ހެނދުނު 7ކާ 11އާ ދޭތެރޭގަ ހާއްސަކޮށް އައިއްސި ކަމަށް ވާނަމަ މި ވެއިޓިންގ، މި އެއާ ކޮރިޑޯގެ ވެއިޓިންގ އެބަ އޮންނަން ޖެހޭ ގާތްގަނޑަކަށް 40އަކަށް މިނެޓު، 50އަކަށް މިނެޓު. ގަޑިއެއްހާއިރު އިނގޭތޯ؟ ކޮބައިތޯ މި ޓްރެފިކް ބޮޑުވެގެން. ދެން އެއާޕޯޓު ޑިވެލޮޕް ކުރަން އޭރު ސަރުކާރުން މި ގެންނެވި ޕްލޭނަކީ ކޮބައިތޯ؟ އޭގަ އެބައޮތްތޯ ސެކަންޑް ރަންވޭއެއްގެ ވާހަކަ؟ ދެވަނަ ރަންވޭއެއްގެ ވާހަކަ އެބައޮތްތޯ؟ ހަމަ އަމިއްލަފުޅަށް ޖަވާބު ދެއްވާ. އެއްވެސް ވާހަކަ އެބައޮތްތޯ އަމިއްލަ މި ދެވަނަ ރަންވޭ ޑިވެލޮޕް ކޮށް؟ ނޯންނާނެ. އިނގޭތޯ؟ އަނެއްކާ ކޮބައިތޯ ދިވެހި ރައްޔިތުންނަށް ލިބުނީ އޭގެން ކޮން ފައިދާއެއްތޯ؟ މިއަދު މި ސަރުކާރުން މިނިސްޓަރގެ ވާހަކަފުޅު ވިދާޅުވި ގޮތަށް ދުނިޔޭގެ މާލީ ބާޒާރުގަ ތިޔާގި ކަމެއް އުފެދިފައި ދުވަސްވަރެއްގަ އޭގެ ނަފާ، އޭގެ ކާމިޔާބުގެ ތެރެއަށް ވަނުމަށްޓަކާ މިއަދު އެނގިވަޑައިގަންނަވާނެ ކުންފުނިތަކަކުން ނޫން މި ކޮމްޕީޓް ކުރަނީކީ މާލީ ބާޒާރުގަ. އެ ޓްރެންޑް ހިނގައްޖެ. މިއަދު ސަރުކާރުތަކުން ކޮމްޕީޓް ކުރަނީ މާލީ ބާޒާރުގަ. އިނގޭތޯ؟ ކުރާއިރު މި ސަރުކާރުތަކުން ވަދެ އަދި ދިވެހި ސަރުކާރަށް މިއަށްވުރެ ފަސޭހައިން މި ކަންކަން ކުރެވޭނެ އެތައް ދުވަސްވަރެއް ކަޑައްތުވެގެން ދިޔައިރުގަ، މިދިޔަ މިދެންނެވި ފާއިތުވެ ތިން އަހަރު ތެރޭގަސް ދިޔައިރުގަ އޭގެ ބޭނުން ނުހިފާ، އޭގެ ބޭނުން ނުހިފާ އަނެއްކާ ސަރުކާރު ކުންފުނިތަކުގެ ހިއްސާވެސް ބޭރަށް ވިއްކާލާ، އަދި އަޅުގަނޑުމެންގެ މައި ދޮރާށިވެސް މި ޑިވެލޮޕް ކުރުމުގެ ބާރު އަޅުގަނޑުމެން އަތުން ދޫކޮށްލާ، މި ހުރިހާ ކަމެއް ކޮށްފަ އޮތް ހާލަތެއްގަ، ދަރަނީގެ ބިލްތައް ވެސް ބޮޑުވެފަ އޮތް ހާލަތެއްގަ އައިސް މި އަނދަވަޅުން ސަލާމަތްވެ، އަޅުގަނޑުމެންގެ ބަޖެޓު ސާޕްލަސް ބަޖެޓަކާ ދިމާލަށް ދާއިރުގަ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތައް ނުފަށާ ކިހިނެއްތޯ 51 ވަނަ ރިސޯޓް އަޅުގަނޑުމެން ހަދާނީ؟ 126,000 އެނދު ހުރިއްޔާ، 26,100 އެނދުވެސް އަޅުގަނޑުމެންނަށް ނެތް ހެދޭކަށް އެއާޕޯޓަށް ބަދަލު ނުގެނެސް. އެއީ މިއަދުގެ ހަގީގަތް އެއީ. އިނގޭތޯ؟ އެހެންވީމަ، އެއާ ދިމާލަށް ދާއިރު ރަންވޭގެ ތިންބަޔަކު އެއްބައެއް ނެހެދޭނެ. ރަންވޭ ހަދަންޏާ އެއްކޮށް ހަދަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ ޑޯނިއާ ޖެއްސޭނެ. އިނގޭތޯ؟ ދެން އޮތީ ޓާމިނަލް، ޓާމިނަލްގެ ފުރާޅު އަނެއްކާވެސް މި އިތުރެއް ނުކޮށްލެވޭނެ. ޓާމިނަލް ހަދަންޏާ އޭރޯ ބްރިޖް ލާ މިއަދު ނަހަދާ، މިއަދުގެ ދުނިޔޭގެ ކޮމްޕެޓިޓިވްނެސްގަ ނުހިފެހެއްޓޭނެ. މި ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުގެ ވާހަކަ ނުދައްކަމާ ހިނގާ، އެމެރިކާގެ އިންފްރާސްޓްރަކްޗަރ ވީކުވެގެން އެއީ ރިސްކެއްކަމަށް މިއަދުގެ ޕްރެޒިޑެންޝަލް ކެންޑިޑޭޓުންގެ ޑިބޭޓުގައި ބުނަނީ. ޔޫކޭގެ ޓާމިނަލް 5، ހީތުރޯގެ ޓާމިނަލް 5 ހަދަން އުޅުނީމަ އެއީ ރިސްކެއް ކަމަށް ބުނި ދުވަސްވަރުވެސް ދިޔަ. ކޮންމެ ކަމަކީ ރިސްކެއް މިއަދުގެ ދުނިޔޭގެ. އެކަމު ތަފާތަކީ ކަލްކިއުލޭޓެޑް ރިސްކެއް ނަގާތީ. މި ސަރުކާރަށް ނެގޭ ރިސްކަކީ އެއީ އަޅުގަނޑުމެންނަށް މެޝަ ކުރެވިފަ، އެއަށް ކޭޓަ ކުރާނެ، އެއަށް އާމްދަނީ ހޯދާނެ ރިސްކެއް. މީ އެކްޓިވިސްޓަކާ އިކޮނޮމިސްޓެއްގެ ތަފާތަކީ. އެހެން މި ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލީ. މި އަދި އެއް ސުވާލަށް ފުރުސަތު އޮވޭ. ކިހިނެއް ވަގުތު ހަމަވީތޯ؟ ސަންނަ. ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާތަނަށް ހަމަ ނެރޭ މި އިޤްތިޞާދީ މި ރާއްޖެއާ ބެހޭ ގޮތުން މި ނެރޭ ލިޔުންތަކުން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ ރާއްޖޭގެ ރިކަރަންޓް ހަރަދު އިންތިހާ ބޮޑުވަމުންދާކަން. އެ މުސާރައާ އަދި ތި ވިދާޅުވި ސަބްސިޑީތަކާ ދެއްތޯ. މި އިޤްތިޞާދީ މާހިރުން މިގޮތަށް މި ވިދާޅުވަނީ ހަމަގައިމުވެސް މިއަށް ބަދަލުތަކެއް އަންނަން ޖެހޭތީ. ކޮބާތޯ މިހާރު ތިބޭފުޅުން އަޅާ ފިޔަވަޅުތަކަކީ އަދި ކުރިއަށް އޮތް ތާގަ އަޅާނެ ފިޔަވަޅުތަކަކީ؟ މި އަޅުގަނޑަށް ހީވަނީ މި ސަރުކާރުން އެންމެ ފުރަތަމައިނުން ވެސް އަޅުގަނޑުމެން އައިއިރުގަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ތިކަން މެނިފެސްޓޯގަވެސް އަޅުގަނޑުމެން ޖަހައިގެން އައި. ސަބްސިޑީއަކީ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑަށް ދެން ވަރަށް މި ގިނައިން ދެކެވޭ ވާހަކައެއް މި. ސަބްސިޑީއަކީ އެއީ ކުރު މުސްތަގުބަލެއްގަ އަންނަ ޝޮކަކުން އަރައިގަތުމަށްޓަކާ ކުރެވިދާނެ ކަމެކޭ. އެކަމަކު ދުރު މުސްތަގުބަލަކަށް އަބަދު ކުރާ ކަމެއް ގޮތުގަ ކުރުން ރަނގަޅު ކަމެއް ނޫނޭ. އެއީ ވަނެ އެއްގޮތަކަށް ވެސް ދެމެހެއްޓެނި ކަމެއް ނޫނޭ. އެހެންވީމަ ސަރުކާރުން އައިސް މި މަސްވެރިންނަށް އޭރު ދޭން ދިޔަ ސަބްސިޑީ ވެސް ކަނޑާލި. ކަނޑާލާފަ އެކަމަކު މި އަނެއް އިންޝުރެންސް ޕެކޭޖެއްގެ ތެރެއިން މަސްވެރިން ތެރެއިން އެކަމަށް ބޭނުންވާ މީހުންނަށް އެ މަގު އޮތީ ހުޅުވާދީފަ. އެހެންވީމަ ދެން އޭގެ ތެރެއަށް ވަނުމާ ނުވަނުމާ ދީ މުޅިން އެހެން ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. ހަމަ އެގޮތަށް މި އަނެއް އަޅުގަނޑުމެންގެ ހަމަ ސަބްސިޑީގެ ތެރެއިން މި އަނެއް ކަރަންޓަށް ދޭ ސަބްސިޑީ. އަޅުގަނޑުމެން ހަމަ ފޯމިއުލާއަށް ބަދަލުތަކެއް ގެނެސްގެން އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި އެތައް މި ކަންތައްތަކެއް ރަނގަޅުކޮށްގެން ކަރަންޓު ހަރަދު ކުޑަކޮށްފަ މިހާރު އެހެރީ. އެހެންވީމަ، އެ ކަންތައްތަކުގެ ސަބަބުން ވެސް އަޅުގަނޑުމެންނަށް އެ ސަބްސިޑީއިން ބޭރަށް ނުކުމެވޭނެ ފޯމިއުލާތަކެއް އެބަ ހަދަން. ހަމަ އިކޮނޮމިކް ކައުންސިލްގަ މިހާރު ވެސް އަޅުގަނޑުމެން އެބަ ވިސްނަން. އަޅުގަނޑުމެން މިސާލަކަށް މި ކާ މި ހަނޑޫ ހަކުރު ފުށުގެ ތެރެއިން ބޮޑު ބައެއް އަޅުގަނޑުމެންނަށް މި ހަރަދު މި ކުރަނީ ރާއްޖެއިން ބޭރުން އަންނަ ބަޔަކަށް ދިނުމަށްޓަކާ. މި ދިވެހި ރައްޔިތުންގެ ޖީބުން ނަގާފަ އަޅުގަނޑުމެން ދައްކާ ފައިސާއިން އަޅުގަނޑުމެންނަށް މި ހަރަދު މި ކުރެވެނީ ބޮޑަށް އެހެން ބަޔަކަށް. ދިވެހިންނަކަށް މީގަ ފައިދާއެއް ނުލިބޭ. މިއަދު ދިވެހިންގެ ތެރެއިން މަދު ބައެއް ކަންނޭނގެ އަޅުގަނޑުމެން ސަބްސިޑީއޭ ކިޔާފަ މި ދީގެން މި ގެންނަ ހަނޑޫ ކަނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ތެރެއިން ހަމަ ގިނަ މީހުންނަކީ އެއަށްވުރެ ފޯރުންތެރި ބަޔަކަށް ވާތީވެ އެއަށްވުރެ ތަންކޮޅެއް ރަނގަޅު ހަނޑުލެއް މި ކެވެނީ. އެހެންވީމަ އެއީކީ ސަރުކާރުން ސަބްސިޑީ ދޭ ހަނޑުލެއް ނޫން އެއީކީ. އެހެންވީމަ އޭގެ ބަދަލުގަ މި ރިސޯޓްތަކަށާ އެހެން ތަންތަނަށް މި ގެންދާ މި ހަނޑޫތަކުގެ ތެރޭގަ ނުވަތަ އެއްޗިހިތަކުގެ ތެރޭގަ މި ބައި ހިމެނިގެން މިދަނީ. އެހެންވީމަ އެ ހުރި ފުށުއެރުންތައް ކަނޑާލުމަށްޓަކާ މިހާރުވެސް އަޅުގަނޑުމެން ތެރޭގަ މަސައްކަތް ކުރެވެމުން ގެންދަނީ. އެހެން އަޅުގަނޑުމެން ތެރޭގަ އެބަ ހުރި އެގޮތަށް ހުރި ބައިވަރު ކަންތައްތައް. އެހެން ނަމަވެސް މި އެއްފަހަރާ ހުރިހާ ކަމަކަށް އެޑްރެސް ކުރުމަކީ އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރަކަށް ބޮޑު މި ޝޮކެއް އަންނާނެ ކަމެއް ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ފަހަރަކު ކަމަކުން، ފަހަރަކު ކަމަކުން އެޑްރެސް ކުރަމުން އަޅުގަނޑުމެން މިދަނީ. މި ހުރިހާ ކަމަކީ ވެސް މި އިޤްތިޞާދީ ގޮތުން ދެކޮޅު ޖެހޭ، މި އަނެއް މި ސަސްޓެއިނަބަލް ގޮތަކަށް ކުރެވޭ ކަމެއް ގޮތަށް މި ބަދަލު ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އިރާދަކުރެއްވިއްޔާމު ރައީސް ޔާމީންގެ 5 އަހަރު ނިމޭއިރުގަ އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ މި އަނެއް މި ހިންގުން މިހާރު މިދާ ގޮތަށް ކުރިއަށް ދާ ކަމަށް ވަންޏާމު މިހެން ހުރި ކަންތައްތަކަށް އެޑްރެސް ވެގެން ދާނެ. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި އެއްވެސް ވަރަކަށް މި އަނެއް މި އަދި ސިޔާސީ ވެގެން ކަމުގަ ވިޔަސް އަދި އެހެން ގޮތަކުން ވަކި މީހަކާ ޒާތީ ގޮތުން ކަމުގަ ވިޔަސް މުޅި ގައުމަށް ލޮޅުން އަންނަ ވަރުގެ ކަންތައްތަކުގެ ވާހަކަ އެގޮތަށް ދެއްކުމަކީ އެއީ މުޅި ގައުމަށް އަންނާނެ ނުރައްކަލެކޭ. އެއީ މުޅި ގައުމަށް ރައްޔިތުންނަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާނެ ކަމެކޭ. މި އަނެއް ސިޔާސީ ގޮތުން ހުރި ކަންތައްތައް ސިޔާސީ ގޮތުން ހައްލު ކޮށްލުމަށްޓަކާ މަސައްކަތް ކޮށްލުން މާ ރަނގަޅުވާނެ. އެކަމަކު މިގޮތަށް މި ރިޕޯޓްތަކުގަ ހުންނަ އެއްޗިހިތައް ނަގައިގެން އެހެން ގޮތްގޮތަށް ގެނައުމަކީ އަޅުން ދަންނަވާނީ މި ދެން ގިނަ ބަޔަކު ގަބޫލެއް ނުކުރާނެ. އެއީ މީގެ ޒިންމާދާރު ފަރާތްތަކުން ރިޕޯޓްތައް ކިޔުއްވާފަ އެއަށް ޖަވާބު ދެއްވާނެ. އެހެން ނަމަވެސް މީގަ އެތެރޭގަ އުފެދިގެންދާ ނުތަނަވަސްކަމަށް އަޅުމެން އެބަޖެހޭ ވިސްނަން. އަޅުމެންގެ ތެރޭގަ ނެތިގެން މިދާ އެއްޗަކީ އަޅުމެން ތެރޭގަ މިއޮތް ގާތްކަމާ، އެކުވެރިކަމާ، އެއްބަނޑުއެއްބަފާކަން ނެތިގެން މިދިޔަ. އެކަން އަނބުރާ ގެނެވޭނީ އަޅުމެން އެންމެން އެއްކޮށް މަސައްކަތްކޮށްގެން. އެހެންވެ އެކަމަށް އަޅުމެން އެންމެން އެބަޖެހޭ ވިސްނަން. މީ އެއްގޮތަކަށްވެސް މީ ސިޔާސީ ގޮތުން މި އަނެއް މީ އަނެކަކަށް ރައްދު ދިނުމަކީ ގޯސް ކަމެއް ނޫން އެއީކީ. އެ ހަމަ ކުރަން ވެސް ޖެހޭނެ ކަމެއް. އަޅުމެން އެކަމަށް ތާއީދު ވެސް ކުރާ ކަމެއް، އަޅުމެން އެކަމަށް މީ ވެލްކަމް ވެސް ކުރާ ކަމެއް. އެހެން ނަމަވެސް އެހެން ހުރި ކަންތައްތަކުގަ ބަދަލުގަ މުޅި ގައުމު ބޮއިކޮޓް ކުރަން ގޮވާލާ، ނުވަތަ ޓޫރިޒަމް ބޮއިކޮޓް ކުރަން ގޮވާލާ، މިކަހަލަ ކަންތައްތައް ކުރުމަކީ އަޅުމެން ތެރޭ ކޮންމެ މީހަކަސް އެބަ އިނގޭ ރާއްޖެއަށް ވަންނަން ހުރި ފައިސާ ވަންނަން ހަމައެކަނި ހުރި މަދު ދޮރުތަކަކުން ބަންދު ކުރުން ކަމުގައި. އެހެންވެ އެކަހަލަ ޒިންމާދާރުކަން ކުޑަ ކަންތައްތައް ނުކުރައްވާ މި ރަނގަޅު ޑިބޭޓަކަށް ވަޑައިންނަވާށޭ. ވަޑައިންނަވާފަ މީގެ ތެރެއިން ރަނގަޅު ކުރަން ހުރި ކަންތަކެއް ވެއްޖެ ސަރުކާރުން އެކަމަށް ތައްޔާރަށޭ މިތިބީ އެކަން ރަނގަޅު ކުރަން. އެހެން ނަމަވެސް މިހާރު މި ގެންދާ އުސޫލާ ނުވަތަ ބީދައިން އެގޮތަށް ކަންތައްތައް ކުރީމަ އޭގެ ގެއްލުން މިވަނީ މުޅި ގައުމަށް ހުރިހާ ރައްޔިތުންނަށް. ސަރުކާރަކަށްވާ ގެއްލުމެއް ނޫން އެއީކީ. އޭގެ ގެއްލުން އެންމެ ބޮޑަށް ވާނީ ހަމަ އެންމެ ހަމަ ނިކަމެތި މީހާޔަށް ކުރާނެ. އެހެންވީމަ އެގޮތަށް ނުވާ ގޮތަކަށް އަޅުގަނޑުމެން ތެރޭގަ މަސައްކަތް ބައްޓަން ކުރެވިގެން ގޮއްސިޔާމު މި ގައުމު މިހާރު މި ދެކޭ ކުރިއެރުން އަދި އެތައް ގުނައަކަށް މި ކުރިއަށް އަރައިގެން ދާނެ. އެހެންވީމަ އެކަމަށް ހުރިހާ ބޭފުޅުން ވެސް ވިސްނާ ވަޑައިގެން ދެއްވުމަށް އިލްތިމާސް ކުރަމުން އަޅުގަނޑުމެންގެ މިއަދުގެ މި ކޮންފަރެންސް ނުވަތަ ނިއުސް ކޮންފަރެންސް ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވީތީ.